ญาติโยมก็ทยอยกั๋นไปทำบุญตานขันข้าว ตานหื้อกับป้อแม่บรรพบุรุษ ทำบุญอุทิศส่วนกุศล แสดงความกตัญญูกตเวที รายก๋านนี้ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งต๋ามปกติแล้ว อาตมาภาพจะมาปะญาติโยมทุกวันปุ๊ดต้นเดือน แล้ววันปุ๊ดต่อๆ ไป ก็จะเป๋นต้านพระครูสถิตสารคุณ แล้วก็ต้านพระครูกัลยาณปราโมทย์ อาตมามีสองปุ๊ด ปุ๊ดต้นเดือนกับปุ๊ดตี้สอง เดือนนึ่งก็มีอยู่ 4 อาทิตย์เนาะ 4 สัปดาห์ ก็มีสี่ปุ๊ด อาตมารับผิดชอบอยู่ 2 สัปดาห์ สองปุ๊ด คือปุ๊ดต้นเดือนกับปุ๊ดตี้สองของเดือน ส่วนปุ๊ดตี้สาม ปุ๊ดตี้สี่ของสัปดาห์ในห้วงเดือนนั้น ก็เป๋นต้านพระครูทั้งสองรูป คือต้านพระครูสถิตสารคุณ แล้วก็ต้านพระครูกัลยาณปราโมทย์ แล้วก็ตั้งแต่เดือนกรกฎาคมนี้เป๋นต้นมา อาตมาภาพก็จะจัดรายก๋านทุกวันปุ๊ดไป จ๋นหมดปี๋ หมดปี๋ 2564 นี้ สืบเนื่องจากว่ามีสถานีวิทยุตี้เปิ้นฮับสัญญาณใหม่สองคลื่น โดยทีมงานของคุณดารุณี อาตมาภาพก็คงจะจัดรายก๋านประมาณ 3 เดือน จะเถิงสิ้นปี๋ก็คงบ่เถิงอะเนาะ ประมาณในช่วงเข้าพรรษา เพราะว่านึ่ง ครูบาอาจ๋ารย์ก็บ่สะดวกเวลาเมื่อค่ำยามคืน สักเตื้อก็เปิ้นต้องเดินทางเนาะ เมื่อคืนก็ลำบากเข้าพรรษา อาตมาภาพก็อยู่จูตี้นี่ สะดวกเหลือเปิ้นหน้อย ก็ออกพรรษาแล้วก็ก้อยว่ากั๋น ถวายเวลาคืนหื้อเปิ้น แถมอย่างนึ่งก็ สถานีตี้เปิ้นฮับใหม่นี่ก็มีตี้เมืองแป้กับอำเภอเจียงแสน โดยทีมงานของคุณดารุณีเปิ้นได้ฮับสัญญาณใหม่ เริ่มต้นตั้งแต่ 1 กรกฎา ก็มาได้ 20 กว่าวันนี่เนาะ เปิ้นฮับทุกวัน เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่ม ก็ขอบคุณอนุโมทนา ก่อนอื่นนั้นก็จะขออนุโมทนา เผื่อรอสถานีอื่นๆ ได้เข้ามาพร้อมกั๋น เพราะบางสถานีก็ฮับ 2 ทุ่มตรง บางสถานีก็ 2 ทุ่ม 10 บางสถานีก็ 2 ทุ่ม 15 ก็เอาเป๋นว่า 2 ทุ่ม 20 เฮาก้อยมาอู้ธรรมะกั๋น เหลือเวลาแถม 5-6 นาที ก็ขอบคุณสถานีวิทยุเหียก่อนเนาะ 2 ทุ่มเถิง 4 ทุ่มนี่ก็มีตึงหมดตึงมวล 21 สถานี ขอบคุณนึ่ง ดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย FM 103.50 สอง เมืองพานเรดิโอ 99.25 สาม คนฮักพะเยา 106.75 สี่ เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 ห้า สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 หก บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดลำปูน 96.25 เจ็ด วิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน FM 104.50 แปด สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 100.25 เก้า คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 10 วิทยุชุมชนคนนาน้อย 91.50 ก็อันนี้ก็ปิดตั๋วลงไป ตั้งแต่วันตี้ 18 กรกฎามาแล้วเนาะ สำหรับวิทยุชุมชนคนนาน้อย 11 สถานีวิทยุแม่ขะจานโมเดิร์นเรดิโอ 94.50 เป๋นประจ๋ำทุกวันพุธ 94.50 ขอบคุณตางป้อฐิติวัฒน์ แม่ฐิติรัตน์ พรหมมินทร์ ตะกี้ก็ได้ฟังต้านพระครูปลัดณัฐพงษ์ ฐิตวุฒิศิริ คืนนี้เวียงป่าเป้าได้ฟังตึงเหนือตึงใต้เนาะ ตังเหนือก็ฟังตี้ดอยหมอกเรดิโอ ตังใต้ก็ไหลมาตี้ 94.5 แม่ขะจานโมเดิร์นเรดิโอ 12 แม่วางเรดิโอ 90.25 อำเภอแม่วาง อันนี้ฟังได้ไปเถิงหางดง สันป่าตอง แม่วาง ดอยหล่อเนาะ ในทีมงานของคุณดารุณี 13 สันโก๊งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 คลื่นตรงกั๋นปอดี บ้านต้าเรดิโอ สถานีตี้ 14 อำเภอไชยปราการ 91.75 วิทยุชุมชนคนเมืองลี้ 103.75 แล้วก็ตี้วัดฝายหิน สถานีวิทยุพระพุทธศาสนาเพื่อการศึกษาและวัฒนธรรม ประจ๋ำทุกวันก๋านแล้วก็วันพุธตี้ 104.50 เปิ้นฮับสัญญาณ วันก๋านตี้ตะคืนญาติโยมก็ได้ฟังไปสามเณรลักษณ์ ปัญโญนันท์ ส่วนวันพุธนั้นก็มาฟังอาตมาภาพ มนต์เสียงธรรมอำเภอแม่แจ่ม วัดบุพพาราม โอ้ ลืมไปญาติโยม เดี๋ยวก่อน ขออนุญาตได้รีโมทเข้าไปเช็คตี้แม่แจ่มก่อน แม่แจ่มนี่ก็บ่ล้ำตี้จะมีคนเฝ้าเหมือน 104 หรือสถานีอื่นเนาะ อาตมาเถิงเวลา 2 ทุ่มก็ต้องรีโมทเข้าไป ได้ละ ต้องรีโมทเข้าไปคลิก เพราะว่าเปิ้นตั้งอัตโนมัติไว้ 2 ทุ่ม แล้วก็ข่าว 10 นาที ตี้แม่แจ่ม ก็รีโมทเข้าไป เอาอันเมาส์ไปคลิกเหียน้อยก็เข้าได้ละ ตี้มนต์เสียงธรรม 106.25 ต้อนฮับปี้น้องญาติโยมตางแม่แจ่ม สถานีวิทยุอาร์ เรดิโอ เน็ตเวิร์ก วิทยาลัยสารพัดช่างลำปาง 103.0 อำเภอเมืองลำปาง 19 อาร์ เรดิโอ เน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะลำปาง 99.50 แล้วก็สถานีตี้ 20 การะเกดเรดิโอ 89.75 อำเภอเมืองแป้ จังหวัดแป้ แล้วก็สถานีตี้ 21 ก็มาจับกับวันตี้พอดีเนาะ วันนี้วันตี้ 21 สถานีตี้ 21 FM 106.25 สถานีวิทยุสัมพันธ์ อำเภอเจียงแสน ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย สื่อสารสาธารณชนคนเจียงแสน ก็ขอบคุณทีมงานของคุณดารุณีตวย จับปอดี 2 ทุ่ม 20 เนาะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ก็มาฟังสาระธรรมะเนาะ เอ้า เจริญปอน ว่าจาใด นมัสการเจ้า มีหยังกะ อยู่ตี้ไหน อยู่อันนั้นจุน อำเภอจุน จังหวัด อำเภอจุน เจ้า ฟังธรรมะเสียก่อนเนาะ เจ้า ฟัง เดี๋ยวต๊ายรายก๋านค่อยโทรมา ฟังทุกวันละเจ้า แต่โทรบ่ติดบ่ได้ อำเภอจุนกะ เจ้า เจ้า อ๋อ ว่าอำเภอจุน อำเภอจุน อำเภอจุนนี่ฟังสถานีไหน เจ้า อำเภอจุน ของ อัน คนฮักพะเยากะ ตึงท่องโทรไปบ่ติดนะเจ้า ฟังสถานีไหนแม่ สถานีหยัง บ่ตันเขาอะ เออ เอา วันนี้โทรไปกั๋นอะ เตออี้ก่อนเน่อ ลัดคิว เตออี้ก่อนเนาะ เอาละ ขออนุญาต เออ เปิ้นใค่โทรเนาะ อ้าว เป๋นหยังญาติโยม เดี๋ยวอาตมาขออนุญาตปิดโทรศัพท์ก่อน ความจริงก็อินดูเปิ้นน่ะ น่าหันใจ๋ น่าอินดูเปิ้น เปิ้นใค่โทรมาอย่างใดก็บ่ดี ฟังธรรมะกั๋นเสียก่อนเนาะ ท่านผู้ฟังญาติโยมตังหลาย ชีวิตนี้เกิดมาเพื่อทำประโยชน์ วันนี้หื้อหัวข้อว่าอย่างอี้ หื้อหัวข้อว่าชีวิตนี้เกิดมาเพื่อทำประโยชน์ ประโยชน์นี่มีสองอย่าง ประโยชน์ตนและประโยชน์ท่าน ประโยชน์ตั๋วเก่าของเฮาก็คือตื่นเจ๊ามา ทำมาหากิ๋นนะ เลี้ยงครอบครัวเนาะ สร้างฐานะ ประโยชน์ท่านก็คือก๋านสละเปื้อส่วนรวม กิจก๋านอะหยังต่างๆ อะหยังตี้เป๋นส่วนรวม งานวัด งานวา งานโฮงเฮียน เนี่ย อันนี้ประโยชน์ท่าน เปื้อประโยชน์ประเทศชาติบ้านเมือง อย่างเฮาตังหลายเคารพกฎกติกานี่คือประโยชน์สังคม เปิ้นบ่หื้อไปมั่วสุมเกาะกลุ่มอะหยัง หื้ออยู่บ้าน หยุดเชื้อเพื่อชาติ บ่ถ้าไปหยังเตื้ออดเอาก่อน จะเกิดก๋านระบาด ถ้าเฮาไปกึ๊ดเถิงประโยชน์ส่วนตั๋วนักก็ เฮาจะกิ๋นก็เรื่องของเฮา เปิ้นบ่หื้อไปนั่งดื่ม โดยเฉพาะอันเรื่องของสุราเมรัยนี่ เปิ้นหื้อมีมาตรก๋าน บางทีเปิ้นจ๋ำกัดขึ้นมา เฮาก็จะไปจ่มไปเดือดหยังเตื้อ เปิ้นกึ๊ดเถิงประโยชน์ต่อส่วนรวม ถ้าเฮาจะกึ๊ดเถิงประโยชน์ส่วนตั๋ว เฮาก็จะกึ๊ดว่า เออ มันเป๋นสิทธิส่วนตั๋ว สิทธิส่วนบุคคล เฮาจะกิ๋นจะหยังเรื่องของเฮา สตางค์เฮา ตับเฮา นี่นะ ถ้าจะกึ๊ดอย่างอั้นก็มันก็กึ๊ดส่วนตั๋วเกินไป เปิ้นฮ้องว่าหันแก่ตั๋วเนาะ แต่ถ้าเป๋นอะหยังมาแล้ว ก็จะต้องหื้อสังคม หื้อส่วนรวมรับผิดชอบร่วม อย่างกรณีโรคโควิดนี่ บางทีบางท่านกึ๊ดบ่เถิง เอามากึ๊ดว่ามันเป๋นเรื่องส่วนตั๋ว เปิ้นบ่หื้อแอ่วก๋างคืน โอ้ เฮามีเงินเฮาใค่แอ่วอะ เนี่ย ก็จะเถียงอยู่ในใจ๋ เที่ยวก๋างคืนดื่มสุราเนาะ เที่ยวก๋างคืนดื่มสุรา ดูก๋านละเล่น เล่นก๋านพนัน คบคนชั่วเป๋นมิตร แล้วก็เกียจคร้านก๋านทำงาน บางคนก็จะกึ๊ดว่าอันนี้มันเป๋นสิทธิส่วนตั๋วหมด ก็ถูก มันเป๋นสิทธิส่วนตั๋วก็ถูก จะไปกิ๋นไปแอ่วอย่างใด เป๋นเรื่องส่วนตั๋ว เงินก็เงินของตั๋วก็ถูก แต่เมื่อเป๋นมาแล้ว ติดโรคมาแล้ว สมมุติว่าหมู่บ้านเฮาบ่เกยมีใผเป๋น บ่เกยมีใผติดนะ ถ้าเฮาไปกึ๊ดส่วนตั๋ว ถ้าเฮาไปติดมาเหียคนนะ หมู่บ้านนั้นเดือดร้อน เปิ้นก็จะต้องลงมาสอบสวนโรค ใผเกี่ยวข้องพ่องไปกิ๋นตี้ไหน จะบ่ดีตุ๊เจ้าก็ไปโดนตวย ไปตานนั้นเข้ามาแต่เจ๊า ตุ๊เจ้าก็โดนบันทึกในรายก๋าน เปิ้นฮ้องว่าไทม์ไลน์ เออ ถูกบันทึกไปตวย ตุ๊เจ้าอยู่วัดก็ซวย เออ บางทีมันส่วนตั๋ว มันบ่เป๋นส่วนตั๋วสักกำ เออ เอาละ กำนั้นมาเป๋นปุ๊กแล้วเน่อ อสม. กา ป้อหลวง กา สาธารณสุข กาเนาะ โอ้ ตั้งด่านตั้งหยังกั๋น เอาละ 14 วัน ได้เข้ากรรมตึงตุ๊เจ้า ได้เข้ากรรมตึงศรัทธา นี่ อันนี้มันบ่ใจ้ส่วนตั๋วไปแล้ว มันเป๋นส่วนรวมตี้จะต้องรับผิดชอบไปเหียแล้ว นี่นะ ศรัทธาญาติโยม คนเฮานี้เมื่อเกิดมาแล้วก็ควรตี้จะทำอะหยังตี้เป๋นประโยชน์แก่ส่วนรวมพ่อง อย่างเฮาจ้วยกั๋นอย่างเอี้ยกะ เนาะ จ้วยกั๋นสอดส่องเป๋นหูเป๋นต๋า จ้วยกั๋น อันนี้เป๋นประโยชน์ต่อเปื้อนร่วมโลก แล้วเฮาจะบ่ดีไปรังเกียจ จะไปจังกั๋นนะ ได้ยินข่าวคนนั้น เป๋นกลุ่มเสี่ยง คนนั้นเป๋นโควิด แล้วเฮาไปจังเปิ้น เปิ้นก็บ่อยากจะหื้อมันเกิด ใผก็บ่ใจ้ใค่เป๋น เนาะ เมื่อมันเกิดมันเป๋นแล้ว เฮาก็จะต้องหื้อกำลังใจ๋ บ่ดีไปซ้ำเติม เนี่ย ญาติโยม เพราะคนเฮามันเป๋นเปื้อนร่วมโลก มันตึงป๊น มันตึงอยู่ตวยกั๋นไปอย่างอี้ แต่ถ้าเฮาทำอะหยังหื้อเป๋นประโยชน์พ่อง เฮาก็เกิดความภาคภูมิใจ๋ในชีวิต นะ จะยังหื้อเฮามีความฮู้สึกว่าตั๋วเองเฮาก็มีคุณค่าเหมือนกั๋น เนาะ เมื่อเฮามานั่งทบทวน เฮาก็จะมีความภาคภูมิใจ๋ ทำหื้อเฮามีความสุขใจ๋ เนี่ย ญาติโยม อันเนี้ยมันเป๋นสิ่งตี้หาได้ยากในสังคมสมัยนี้ สังคมสมัยนี้ก็เต๋มไปด้วยสังคมตี้ เป๋นสังคมตี้คนหันแก่ตั๋วนั้นมีนัก นะ ท่านผู้ฟังญาติโยม ก๋านทำประโยชน์แก่โลกนั้น ใผๆ ก็ทำด้วยหน้าตี้ของตั๋วเอง ทำด้วยความถูกต้อง ทำด้วยความขยันซื่อสัตย์ เต้าอี้ก็นับว่าเป๋นคนดีขั้นพื้นฐานของเฮาแล้ว เนาะ เพราะถ้าเฮาทำหน้าตี้ของเฮาหื้อถูกต้อง นะ แล้วก็ศรัทธาญาติโยมปฏิบัติตั๋วเอง บ่หื้อคนอื่นเดือดร้อน ก็บ่เต้าแต่นั้นก็ยังทำหื้อคนอื่นมีความสุขไปตวย เหมือนญาติโยมเขาได้ฟังสถานีวิทยุเนี่ย เจ้าของสถานี ผู้บริหารแต่ละคลื่น บ่ว่าสถานีธรรมะ สาธารณะ ชุมชน สถานีธุรกิจเนี่ย ทำหื้อผู้อื่นมีความสุข ญาติโยม คนเฒ่าคนแก่ ป้อแม่ศรัทธาอยู่ตี้บ้าน ฟังแล้วมีความสุข โอ้ โลกของเฮาก็จะมีแต่ความสงบสุขเนาะ เพราะว่าทุกคนทำหน้าตี้ตั๋วเองได้อย่างถูกต้อง ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็มาทำหน้าตี้ของตั๋วเอง คือก๋านเผยแผ่ศีลธรรมอันดีงามไปสู่ประชาชน ส่วนคนฟังเมื่อได้ฟังแล้ว เกิดความสบายใจ๋ เกิดความม่วนใจ๋ก็เป๋นบุญ บุญคือความสบายใจ๋ ส่วนคนตี้บ่ทำหน้าตี้ตั๋วเองหื้อถูกต้องก็จัดว่าเป๋นคนตี้ สังคมบ่ต้องก๋าน นอกจากจะบ่ทำหน้าตี้ตั๋วเองแล้วก็ยังสร้างปัญหา หื้อผู้อื่นเดือดร้อน ไปแอ่วลักขโมย เข้าสวนเข้าต้งเข้าไฮ่เปิ้น ขึ้นเฮือนเปิ้น ลักครัวเปิ้นนี่ ก่อก๋านทะเลาะวิวาท แอ่วเที่ยวเตร่ ขี่รถเครื่องขึ้นกองล่องกอง บิดเสียงดังวิดวิดวัดวัด อันนี้ทำหื้อก่อเกิดความเดือดร้อน ก๋านบ่ทำหน้าตี้หื้อถูกต้อง ก็จัดว่าเป๋นคนตี้สังคมบ่ต้องก๋าน เป๋นคนบ่ดีในพื้นฐานของคนทั่วไป ท่านผู้ฟังญาติโยม ก๋านใจ๊ชีวิตหื้อเป๋นประโยชน์อย่างสูงสุดนั้น ท่านผู้ฮู้เปิ้นได้วางหลักในก๋านดำเนินชีวิตเอาไว้ต๋ามช่วงอายุของเฮา ก็คือช่วงอายุยังน้อยก็ทำหน้าตี้เฮียนฮู้ ฮ่ำเฮียนศึกษาวิชาก๋านอาชีพ เนาะ แสวงหาความฮู้หื้อได้นักตี้สุด เมื่อยังหนุ่มยังน้อยอยู่นี่ เฮียนติ๊กๆ จะไปเมาแอ่ว เมาลึก เมาลึง นะ ถ้ามันใหญ่มาแล้ว ไปเฮียนบ่ใค่จ๋ำแล้ว เฮียนเต๊อะ คนเฒ่าคนแก่เปิ้นตึงว่า เฮียนเต๊อะ เมื่อหนุ่มเมื่อกำนี่เฮียนติ๊กๆ สมองดีอยู่ เฮียนติ๊กๆ เฮียนไป เซาะหาวิชาความฮู้ นกบ่มีขน คนบ่มีความฮู้ ขึ้นสู่ตี้สูงยาก เนาะ รากฐานของตึกคืออิฐ รากฐานของชีวิตคือก๋านศึกษา เนี่ย แสวงหาความฮู้ติ๊กๆ หื้อได้นักตี้สุด เถิงเวลาใหญ่ขึ้นมา บรรลุนิติภาวะแล้วก็ เอ้า มีก๋านมีงานทำ นะ อันนี้ก็เป๋นช่วงของก๋านสร้างฐานะ สร้างหลักฐานของครอบครัวมั่นคง สร้างฐานะหื้อมั่นคงเข้มแข็ง เมื่ออายุนักขึ้นนักขึ้น เข้าสู่ปัจฉิมวัย เริ่มต้นก็ปฐมวัย วัยหนุ่มวัยก๋ำก็มัชฌิมวัย เมื่ออายุนักขึ้นก็ปัจฉิมวัยละเนาะ โอ้ ผ่อลูกหลานก็มีความมั่นคงในชีวิต โอ้ ม่วนใจ๋ ลูกหลานใหญ่ขึ้นมาก็ฮู้กำเนาะ เฮาก็เฒ่าแบบมีความสุขอะ คนหนุ่มผ่ออนาคตด้วยความหวัง คนเฒ่าผ่อความหลังด้วยความอาลัย นี่ เนี่ย เถิงเวลานั้นแล้วเฮาก็จะเซาะแสวงหาตี้เปิ้ง ก็อย่างป้ออุ๊ยแม่อุ๊ยเขานี่กะ ถ้าเป๋นช่วงวัยค่ำนี่ก็เฮาเฒ่าละ มันค่ำละ ตะวันลงแลง เฮาก็มาเซาะหาธรรมะ มาฟังธรรมะ เปื้อหื้อชีวิตเหมาะสมแก่วัยชรา แต่ว่าเวลาอย่างอี้บ่ใจ้มีก้าคนเฒ่านะ คนหนุ่ม คนวัยทำงาน เหล่าอ่อน ลูกหลานเขาก็ฟังนะนี่ เมื่อเฮามีตี้เปิ้งแล้ว เฮาก็จะบ่ตุ๊กอกตุ๊กใจ๋ในวาระสุดท้าย เถิงเวลาเฮาก็เกียมพร้อมตี้จะจากโลกนี้ไปอย่างสงบ บ่มีความตุ๊กข์นะ เมื่อเฮาได้ปะความป๊นตุ๊กข์ แล้วเฮาก็จะต้องแนะนำจ้วยเหลือผู้อื่น หื้อเปิ้นได้รับสิ่งตี้เป๋นสาระแก่ชีวิต ก็คือก๋านเผยแผ่ความฮู้ตี้จะเป๋นประโยชน์แก่เปื้อนมนุษย์ สละทรัพย์ สละสิ่งของ เปื้อประโยชน์แก่ส่วนรวม อย่างตี้อาตมาภาพได้อู้ไปเมื่อแลงตะกี้ หลายท่านตี้ได้ฟังก็คงจะได้กึ๊ดตวยอะนะ ตี้บอกว่าทำบุญวันเกิด ทำบุญวันเกิดทำอย่างใดโดยตี้บ่ต้องเสียสตางค์ มันมีว่า บางคนก็จะแย้งในใจ๋ มีว่าทำบุญโดยบ่เสี้ยงตังค์ มี ใก้เข้าวัสสาวันพูกวันฮือมาก็ไปเผี้ยววัดหั้นนะ ล้างห้องน้ำ กวาดขี้โข เผี้ยวศาลา เผี้ยววิหาร บ่เสี้ยงตังค์สักบาท ได้บุญตวย ยิ่งสมัยบ่าเดี่ยวพระเณรบ่หลาย ศรัทธามี 200-300 หลังคา แป๋งศาลา แป๋งวิหารมาก้าเป๋นล้านล้าน เถิงเวลาป่อยขี้นก ป่อยขี้หมา ขี้แมว อุกเบอะอุกเบอ เถิงเวลามาบ่จ้วยกั๋นผ่อ พระเณรมีบ่มี เปิ้นมีบ่กี่ต๋า มีบ่กี่หัว บางวัดมีต๋นเดียว เนี่ย อันนี้เฮาต้องไปเอาบุญเนาะ ไปเอาบุญเนาะ ศรัทธาญาติโยมเนาะ อันนี้คือทำประโยชน์เนาะ หลักก๋านหมู่นี้ก็เป๋นหลักสากล ศรัทธาญาติโยม คือเมื่อเป๋นละอ่อนก็แสวงหาความฮู้ เมื่อเติบใหญ่ขึ้นมาก็สร้างฐานะมีครอบครัว เมื่อมีอายุนักเริ่มแก่เฒ่าก็แสวงหาความสงบตางใจ๋ เมื่อมีความสงบตางใจ๋แล้วก็เสียสละเปื้อส่วนรวม จ้วยเหลือเปื้อนมนุษย์เนาะ หื้อเปิ้นมีความฮู้แจ้งหันจริงในชีวิต เหมือนกับญาติโยมเขาได้ยินได้ฟังสถานีวิทยุเนี้ย อันนี้ก็จะเป๋นชีวิตตี้สมบูรณ์แบบของก๋านได้เกิดมาเป๋นมนุษย์นะ ผ่อแล้วก็จะหายากในสังคมปัจจุบันนี้ เพราะว่าคนสมัยนี้ส่วนใหญ่นี่ เมื่อเป๋นละอ่อนนี่ บ่ฮ่ำบ่เฮียนลู ชอบสนุกเฮฮา เกเร บ่ชอบเฮียนเนาะ บ่ศึกษาหาความฮู้ กึ๊ดว่าตั๋วเองยังหนุ่มยังน้อยอยู่ ก็หนุ่มน้อยเนี่ยก็ต้องเฮียน ศรัทธาญาติโยม ปอกองใหญ่ขึ้นมาก็มีข้ออ้างนั่นนี่ บ่ชอบทำงาน บ่สร้างฐานะ คบเจ้าหมู่แอ่วเที่ยวเตร่เฮฮา อายุนักก็ยังบ่หยุดเตื้อ เนี่ย ชอบสนุกสนานเฮฮา บ่ชอบความสงบใจ๋เนาะ โอ้ บ่ถ้าอู้เถิงเรื่องจะสละจ้วยเหลือแบ่งปันคนอื่นน่ะเนาะ เพราะยังคงมีความหันแก่ตั๋ว โดยตี้บ่กึ๊ดตี้จะจ้วยเหลือใผเนาะ ก๋านมีชีวิตอย่างนี้ จัดว่าเป๋นก๋านใจ๊ชีวิตตี้บ่มีก้า เกิดมาเสียจาติเกิด บ่ได้สร้างความดีงามอะหยังไว้ หื้อคนรุ่นหลังได้ระลึกนึกเถิงเอาเป๋นตั๋วอย่างเลย ชีวิตตี้เกิดมามัวแต่แสวงความสนุกสนานเฮฮาเนี่ย บ่ได้ฮับประโยชน์อะหยัง ศรัทธาญาติโยม เขาเกิดมาเพียงแสวงหาความสนุกสนาน บ่ได้เกิดประโยชน์ต่อเปื้อนร่วมโลก จีวิตของเขาก็บ่มีก้า ถ้าจะไปเทียบกับต้นไม้เนี่ย อาจจะมีก้ากว่า ต้นไม้เติบใหญ่มาก็ยังหื้อฮ่ม หื้อเงา หื้อออกซิเจน หื้อหมู่นกหมู่แมงได้อยู่ เนี่ย ศรัทธาญาติโยม แม้กระทั่งต้นไม้ใบหญ้าเล็กๆ น้อยๆ ต้นไม้ต้นน้อย ใบหญ้าใบหยังก็ยังหื้อความชุ่มชื่นแก่โลก มนุษย์เฮานี่ โอ้ กำอั้นจะก๊าน แม้กระทั่งต้นไม้ใบหญ้า เปิ้นยังจ้วยสร้างออกซิเจน ผลิตออกซิเจนหื้อกับโลกนะ เพราะต้นไม้ใบหญ้าตังหลายบนโลกนี้ เขา ต้นไม้นี่จ้วยสร้างออกซิเจน ยังหื้อมนุษย์ แล้วก็สัตว์ตังหลาย สิ่งมีชีวิตมีอากาศได้บริสุทธิ์หายใจ๋นะ ถ้าบ่มีต้นไม้ใบหญ้าหมู่นี้ ชีวิตของเฮาตังหลายก็คงบ่สามารถจะเกิดขึ้นมาได้ ศรัทธาญาติโยม แม้ต้นไม้ใบหญ้าก็ยังทำประโยชน์หื้อแก่โลก เฮาตังหลายได้จื้อว่าเป๋นมนุษย์ มนุษย์นี่มีลักษณะกายภาพตี้เหนือกว่าพืช เหนือกว่าสัตว์ มนุษย์เฮามีแข้ง มีขา มีมือ มือนี่เยียะหยังได้หมด เขียนหนังสือ กำเข้าใส่ปาก เอาไปบุบไปตี๋ เอาไปลักขโมย เอาไปยกมือไหว้ นี่ได้หมด โอ้ อุปกรณ์ในตั๋วเฮานี่ ดีกว่าพืชกว่าสัตว์หลายเต้า ฉะนั้นเฮาควรจะทำอะหยังหื้อมันเกิดประโยชน์แก่โลกได้นักกว่าพืชกว่าสัตว์นะ ถ้าเฮายังบ่ทำอะหยังตี้เป๋นประโยชน์ต่อโลก ทำอะหยังยังเป๋นประโยชน์ต่อสังคมเตื้อ เฮาก็อาย อายต้นไม้ อายต้นหญ้า ศรัทธาญาติโยม ชีวิตตี้มีคุณค่า ก็ว่าจะหื้อมีสาระนั้น ควรจะเป๋นชีวิตตี้ทำประโยชน์หื้อแก่โลกแก่สังคม ส่วนชีวิตตี้ไปทำร้าย ทำลายเบียดเบียน บ่ว่าจะเบียดเบียนสิ่งแวดล้อม เบียดเบียนสัตว์ เบียดเบียนเปื้อนมนุษย์ด้วยกั๋นนี่ เป๋นว่าใจ๊บ่ได้นะ เกิดมาชีวิตบ่มีก้า ศรัทธาญาติโยมต้านตังหลาย ก็จ๋ำเป๋น จ๋ำเป๋นตี้เฮาตังหลายควรจะพิจารณาตั๋วเองว่า เฮาได้ทำตั๋วหื้อเป๋นประโยชน์ต่อโลก เป๋นประโยชน์ต่อสังคมก่อ ต่อเปื้อนมนุษย์ด้วยกั๋นก่อ ถ้าบ่เกยก็ทำเหียเนาะ จะได้จ้วยหื้อเฮามีอะหยังได้นึกได้หวังไว้ในใจ๋ สมกับก๋านเกิดมาเป๋นมนุษย์ ตี้มีแข้งมีขา มีหูมีต๋า มีมันสมอง มีความคิดนะ เฮายังเป๋นส่วนเกินของสังคมของคนดีอยู่ แต่ถ้าเฮาฮู้จักทำตั๋วหื้อเป๋นประโยชน์ต่อโลกพ่องแม้เพียงเล็กน้อย โดยก๋านทำหน้าตี้ของตั๋วเองหื้อถูกต้อง เฮาก็จะได้จื้อว่าเป๋นคนตี้มีคุณค่า มีความภาคภูมิใจ๋ตี้ได้เกิดมา บ่อายใผละนะ ยิ่งถ้าเฮาได้จ้วยเหลือสังคม จ้วยเหลือเปื้อนมนุษย์ จ้วยเหลือสิ่งแวดล้อม จ้วยเหลือสัตว์ จ้วยเหลือต้นไม้พืชพันธุ์ต่างๆ จ้วยกั๋นฮักษาทรัพยากรธรรมชาติหื้อคงอยู่ เฮาก็จะเป๋นบุคคลตี้มีคุณค่า มีความสมบูรณ์ กับก๋านได้เกิดมาเป๋นมนุษย์ตี้มีความกึ๊ด แล้วเฮานั่นแหละ ก็จะได้ฮับสิ่งตอบแทนจากสิ่งตี้เฮาได้ลงมือทำไป เฮาจ้วยกั๋นสร้างสิ่งแวดล้อมหื้อดี สิ่งแวดล้อมมันก็จะมาทำประโยชน์หื้อกับเฮา นะ ศรัทธาญาติโยม มนุษย์เฮานี่มีปัญหาสำคัญตี้สุดคือ ความยึดติดหรือว่าความติดใจ๋กับสิ่งใดสิ่งนึ่ง เป๋นอาก๋านติดใจ๋ในสิ่งตี้หื้อความสุขกา หื้อความตุ๊กข์กา เนี่ย เมื่อติดใจ๋ก็จะเกิดความอยากจะได้ความสุขนั้นแถม ก็จะต้องเซาะแสวงหาความสุขมาครั้งแล้วครั้งเล่า เมื่อได้มาก็จะติดใจ๋เซาะแสวงหา รวมไปจ๋นเถิงถ้าบ่ได้ความสุขอย่างเก่าเดิมออน ก็จะเยียะหื้อเกิดความอ้างว้าง ว้าเหว่ หงอยเหงา ซบเซา เซื่องซึม เบื่อหน่าย นี่เนาะ บางทีก็ทำหื้อหงุดหงิดขึ้นมา อารมณ์เสียขึ้นมาง่าย เป๋นความตุ๊กข์ใจ๋ตี้ใผบ่อยากจะหื้อมี เปรียบเหมือนกับก๋านตี้เฮาล่นไล่หาสิ่งตี้ปอใจ๋ พร้อมกับล่นหนีสิ่งตี้เฮาบ่ปอใจ๋ สิ่งตี้เฮากั๋ว เอาง่ายๆ อันตี้เฮากั๋วมันล่นตวยก้นเฮา แล้วเฮาใค่ได้มันล่นไปตังหน้าเฮาเนี่ย มันบ่ตันกั๋นสักเตื้อ เฮาก็หนี หนีติ๊กๆ เฮาก็ล่นหนีติ๊กๆ อะ กั๋วอันนี้ เฮาบ่ใค่ได้อันนี้ กั๋วแก่ กั๋วเฒ่า กั๋วเวลา กั๋วสะปะ เฮาล่นหนี แล้วอันตี้อยู่ตังหน้าเฮาก่ำลังหันล้อมเลาะล้อมเลาะ มันจะเติง จะเติง จะยื้อเติง แล้ววิดไปเหีย ก่ำลังจะเติง จะเติงก็ล่นล้ำไปเฮา มันเป๋นอย่างอี้นะ ท่านผู้ฟังนะ ตั๋วอย่าง อย่างเฮากิ๋นอาหารตี้มันลำๆ ไอ้เนาะ เมื่อเฮาได้ลิ้มรสความอร่อย ความลำ เฮาก็มีความปอใจ๋ ก็จะเยียะหื้อเฮามีความติดใจ๋ในรสชาติอาหาร ก็เยียะหื้อเฮาใค่อยากกิ๋นแถม ใค่กิ๋นอาหารนั้นแถม หรือใค่อยากกิ๋นอาหารชนิดตี้คล้ายกั๋นอย่างนี้แถม แล้วถ้าบ่ได้กิ๋นเนาะ ตี้มันลำอย่างตี้มาได้กิ๋นอย่างวันนี้นะ ศรัทธาญาติโยม มันบ่ลำ หรือว่าได้กิ๋นแล้วมันบ่ลำเหมือนเก่าก่อนเนี่ย เฮาก็จะพยายามแสวงหาอาหารตี้มันลำเอามากิ๋นแถม อันนี้มันก็แน่นอน ก็ทำหื้อเฮาเสี้ยงเงินเสี้ยงทองไปซื้ออาหารมา แม้กระทั่งเสื้อผ้านุ่ง ผ้านุ่งห่ม ผ้านุ่งขัวใบนี่นะ เนาะ ก็ไปต๋ามแฟชั่น แฟชั่นตี้ตันสมัยมันไปอยู่ตังหน้าปู๊น เฮาก็ล่นตวยมัน อันตี้ตังหลังมันก็เป๋นแฟชั่นเก่าๆ มันก็ตกยุคไป อันนี้บ่ใจ๊ละ เปิ้นบ่ใส่กั๋นละ มันก็ตกยุคไป อันตี้ใหม่ๆ มันอยู่ตังหน้า เฮาก็ล่นตวยมันติ๊กๆ นี่นะ ตลอดจ๋นเถิงเครื่องใจ๊ไม้สอย ยานพาหนะ โทรศัพท์มือถือ ไอโฟน 4 ไอโฟน 5 บ่าเดี่ยวนี้ไอโฟน 12 เออ มันอยู่ตังหน้าปู๊น ไอโฟน 15 แล้วเดี๋ยวนี้ไอโฟน 4 มันล่นตวยก้นเฮา มันบ่ตันละ เฮาอยู่ตังก๋าง เฮาก็อิดอะ ความตกยุคกับความตันสมัยนี้ มันบีบ มันบีบเฮา ทำหื้อเฮาเกิดความยึดติดเหมือนกับอาหาร เฮาก็จะต้องมาเสียเงินเสียทองเซาะหาสิ่งตี้เฮาติดใจ๋ตังหลายเนี่ย จ๋นเยียะหื้อเฮาจะต้องจ่ายนักขึ้น เมื่อมีก๋านจ่ายนักขึ้น มันก็กระทบกับก๋านใจ๊ชีวิตอย่างจ้วยบ่ได้ เนาะ อย่างก๋านตี้คนเฮา โอ้ เป๋นหนี้เป๋นสินกับก๋านกิ๋นนี่ก็มีนัก เรื่องของความติดใจ๋เนี่ย มันเป๋นหนี้อย่างใดท่านพระครูท่านอาจ๋ารย์ เอาง่ายๆ ไปแปะเปิ้นกิ๋นเนี่ย เออ วันพูกจะฮับจ้างใช้ วันพูกได้แน่ ขึ้นลำไย 300 เสียวันพูกเปิ้นปิดโควิดเหีย เปิ้นประกาศเอาห้ามเข้าป่าลำไย ติดหนี้ไปแล้ว 200 อันพูกยังบ่ฮู้จะเอาเข้าตี้ไหนแจ้เตื้อ เนี่ย ญาติโยมต้านตังหลาย เพราะความติดใจ๋ในก๋านกิ๋น ก๋านดื่มสุรา สูบบุหรี่ ก็ทำหื้อเกิดก๋านติดเนาะ ติดเข้า ติดเข้าก็ติดมากก็ยากจ๋น หันก่อ ญาติโยม คนตี้ไปติดสิ่งเสพติดหมู่เนี้ย บ่ว่าสุรา บ่ว่ายาเสพติดทุกชนิดอะ ติดมากยากจ๋นเนาะ จะเลิกได้ก็บ่ได้ เพราะความติดใจ๋หลงใหล เกิดว่าไปเสพแล้ว ไปดื่มแล้ว จะมีความสุข ถ้าบ่ได้เสพ บ่ได้ดื่ม ก็มีความตุ๊กข์ทรมาน เหมือนกับว่า โอ้ ถ้าบ่ได้ดื่ม บ่ได้เสพ จะบ่มีความสุขตลอดชีวิต มันบ่ใจ้ บ่ใจ้นะ ยิ่งถ้าไปเสพยาเสพติดร้ายแรง ฝิ่น เฮโรอีน กัญชา ยาบ้า ยาอี ยาเค นะ ก็ยิ่งจะมีความคิดติดสิ่งนั้นนักขึ้น เลิกยากนะ เมื่อเลิกยากก็จะสร้างปัญหา อาจจะต้องไปลักเล็กขโมยน้อย ไปจี้ไปปล้น เป๋นข่าวมานักต่อนัก บางคน โอ้ ญาติโยมบ่น่าสักหน้อย ก็มาต๋ายย้อนกับหมู่เนี้ย หมู่ยาหมู่เนี้ย ศรัทธาญาติโยมนะ กิ๋นไปแล้วประสาทมันหลอน ไปลักเปิ้น เปิ้นป้อแม่ บางทีบ่จ้างเยียะหื้อใผก็บุดประทุษร้ายคนในครอบครัว ว่าหยังบ่ได้แป๋งต๋าขวางหื้อนะ โอ้ อันตราย หาทุกวิถีทางหื้อได้เงินมาซื้อกิ๋น ซื้อเสพ ในตี้สุดก็ถูกจับ ถูกปรับ ถูกลงโทษ ก็เยียะหื้อเกิดความตุ๊กข์ขึ้นมา บ่ใจ้เฉพาะตั๋วเองนะ คนในครอบครัวก็เดือดร้อนตวย คนตี้เกยอยู่สุขสบายแล้วต้องมาอยู่ในสถานตี้ตี้บ่มีความสุขเหมือนเก่า คือเกยมีความสุขมาก่อน แต่ต้องมาพลัดพรากจากความสุขนั้น ถึงแม้จะบ่ได้รับความลำบากอย่างใดก็ต๋ามนะ ยังมีความตุ๊กข์ เพราะว่าจิตของเขานี่อาลัยอาวรณ์ต่อความสุขตี้จากไป แล้วก็บ่ยินดีในสภาพ ในความเป๋นจริงตี้ตั๋วเองมีอยู่ ยิ่งจะต้องตุ๊กข์ต้องทนกับสภาพนี้ ตุ๊กข์ทรมาน ต่างกับคนตี้เขาเกยอยู่ในสภาพตี้เป๋นตุ๊กข์นี้มาจ๋นเกย อย่างเดี๋ยวนี้คนตี้เปิ้นเกยอยู่แบบพอมีพอกิ๋น เปิ้นก็บ่ตุ๊กข์หยัง เก็บผักไม้ไส้เครืออยู่ไปก็บ่ตุ๊กข์ แต่ถ้าว่าคนตี้ติดหรู เกยอยู่แบบหรูๆ อะหยังก็อยู่บนห้างบนอี้นะ ก็ตุ๊กข์อะกะ เฮาก็ เฮาอยู่โต้งอยู่นา เฮาบ่ได้ไปเสียก้าเจ้าหยัง ภัตตาคารเฮาอยู่แพะปู้นน่ะ หน่อกา เห็ดกา เซเว่นเฮามีปู้น แต่ถ้าไปติดอะหยังก็ต้องเข้าห้างกิ๋นห้างอย่างเดียว ไปผ่ออันเฮียนน้อย ไปผ่ออันโฮงครัว ปอหม้อใสวาบๆ มันก็ตุ๊กข์อะกะ เนี่ยหยังก็บ่จ้างไงกะเนาะ เนี่ยศรัทธาญาติโยม ละอ่อนวัยรุ่นก็หลงติดเกม ติดแอ่ว ติดเปื้อนนี่นะ โอ้ ติดก๋านเล่นจ๋นบ่สนใจ๋ก๋านเฮียน เยียะหื้อก๋านเฮียนตกต่ำ เมื่อก๋านเฮียนตกต่ำ บ่ตั้งใจ๋เฮียนก็ความฮู้น้อย เมื่อความฮู้น้อยจะไปสอบเข้าอะหยังระดับสูงก็บ่ได้ สอบทำงานหยังก็ก๊านเปิ้นบ่ได้ อนาคตก็เลยตกต่ำไปตวย แต่ทั้งๆ ตี้ฮู้ก็ยังบ่ยอมเลิก บ่ยอมละเนาะ เพราะสิ่งเหล่านั้นมันมีอำนาจเหนือกว่าจิตใต้สำนึกเนาะ ศรัทธาญาติโยม จ๋นบางครั้งเฮามาผ่อบางคนยอมมอบก๋ายถวายชีวิตหื้อกับสิ่งเสพติดเหล่านั้น อันละอ่อนเนี่ย ฮ้องกิ๋นข้าว เดี๋ยวก่อน เล่นโทรศัพท์ เอากิ๋นข้าวนะ ขนาดต๊องยังฮ้องจอกๆ แล้วนะ ข้าวก็ดาหื้อหั้นแล้วนะ ยังบ่กิ๋นเตื้ออะ กะเดี๋ยวก่อน กะเดี๋ยวก่อนอยู่หั้นน่ะ เขายอมขนาดนั้น บางคนอ่อน บางคนนี่ ต๋าเลิกก็เว่อ ต๋าจ๋ำเหีย ผอมก้องด้อง ติดเกม แต่บางคนก็บ่ผอมนะ ตุ้ยมึงกึ่งเหียนะ แว่นต๋าหนาตึ๊กเลย ละอ่อน ติดเกม มือซ้ายก็ข้าวหนม มือขวาก็น้ำอัดลม มือซ้ายเป๋นขนม มือขวาน้ำอัดลม นั่งอยู่ก้าหน้าคอมหน้าจอ เตียวไปตี้ไหน บึกปัก บึกปัก เนี่ย ญาติโยมต้านตังหลาย จะไปสวนไปต้งไปไฮ่อย่างสมัยเก่านี่เขาก็บ่เยียะละเนาะ โอ้ อาตมาอู้ไปก็เวลาจะเสี้ยงแล้วนี่ ก็เดี๋ยวฟังต้านสมชาติต่อเนาะ เอ้า อู้ไปก็ม่วนไปเฮ้ย ญาติโยม เอาไว้วันปุ๊ดหน้า เฮาก็ก้อยมาว่ากั๋นแถมเนาะ มาอู้มาจ๋ากั๋นแถมเน่อ เหลียวผ่อเวลาดูนาฬิกา 2 ทุ่ม 52 53 นาที ต้านผู้ฟังจะสนทนาอู้จ๋าก็ขอเจริญปอน โทรศัพท์เข้ามาแลกเปลี่ยนอู้จ๋าสนทนา ใผจะเอา ฮับฟังรายก๋านก็ขอเจริญปอนเนาะ โทรเข้ามาตี้หมายเลข 099 8366 322 099 8366 322 ฮับสายก่อนเนาะ เจริญปอน ครับหลวงพ่อ อ้าว อังโมครับ อาจ๋ารย์กิตติ์เหรอครับ ใช่แล้วครับ โอ้ อาจ๋ารย์กิตติ์เชียงดาว หลวงพ่อเก่งมากเลย ครับ วันนี้ อู้ดีจริงๆ เลย โอ้โห อู้ดีเนาะ ธรรมะเยี่ยมเลย อู้ดี ครับ ครับ ขอบคุณ ไม่ได้ชมนี่หลวงพ่อพูดจริงๆ เนอะ ขอบคุณจากใจ อาจ๋ารย์ครับ ขอบคุณจากใจ ตี้ชมจากใจก็ขอบคุณจากใจนะ อาจ๋ารย์กิตติ์ อาจ๋ารย์กิตติ์นี่ต้านอยู่เชียงดาวปู้น เชียงดาว เจริญปอน กราบไหว้สาเจ้า ต้านพระครู อ้าว จากตี้ใด จากแม่เจนจิลา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ ดอกคำใต้เนาะ เจ้า ฟังจากคลื่น เจ้า ฟังชัดเจน คลื่นหยังแม่ เจ้า คลื่นหยังหา ฟังจากสถานีไหน คนรักพะเยาเจ้า เออ ชัดเจนดีเนาะ เจ้า ชัดเจนดี ชัดเจนดี คนรักพะเยา โอ้ ดีแล้วกะ เจ้า ติดต๋ามกั๋นตลอดเนาะ เจ้า ติดต๋ามอยู่ตลอดละเจ้า บางครั้งก็โทรบ่ตันเปิ้น กราบไหว้สาเจ้า อนุโมทนา เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ โอ้ เจ้าเจียงฮายกั๋นนี่ ครับ อ๋อ เจียงฮายครับ เจ้าเจียงฮาย มันนึ่งอย่างต้านว่า ไอ้ปะตุ๊กปะติ้งอะเนาะ เข้าล็อกหมดเลย ครับ เข้าล็อกหมดอะ เข้าล็อกหมดกู้อย่างเลย กู้อย่างเลยครับ ฟังชัดเจนดีกา ครับ ชัดเจนดีครับ วันนี้ฟังอันไหน ฟังแม่ขจารย์ก็ว่าดอยหมอก แม่ขจารย์ เดี๋ยวนี้แม่ขจารย์อยู่ครับ อ๋อ แม่ขจารย์โมเดิร์นเนาะ แล้วถ้า 8 โมงป๋ายไปนะ ตึงของดารุณีครับ ออกพร้อมกั๋นเนาะ เออ ดีแล้วกะ ยินดีเน่อ ครับผม ป้อบุญธรรม กราบไหว้สาครับ ป้อบุญธรรมบ้านโป่งหนอง เจริญปอน หลากหลาย เนาะ นมัสการครับ หลากหลายเมื่อคืนนี้ อ้าว ว่าจะใดปี้อ้าย อ๋อ ผมฟังจากดอยหมอกนะครับนี่ ดอยหมอกเรดิโอกะ ครับผม ใสแจ๋วดีก่อ ใสแจ๋วดีครับ มันใสตึงสองคืนนะครับ ท่านพระครู อยู่ตังก๋างลูก โอ้ สบายกะ ยินดีเน่อ เอาคนน้อย คนน้อย เวลาจะหมดละ เอาคนน้อยเนาะ เจริญปอน ไหว้สาต้านพระครูเจ้า อยู่ตังใด จากแม่สลาด แจ้ซ้อน อำเภอปาน จังหวัดลำปางเจ้า อ๋อ แจ้ซ้อน ลำปางหนา เจ้า ฟังตั้ง 8 โมงแล้วกะแม่ เจ้า ฟังชัดเจนดีเจ้า เมืองปานเรดิโอเนาะ เจ้า ขอบคุณเน่อ สาธุ เจริญปอน เจ้า โทรจากตังใด ฮะ ฮะ โทรจากไหน จากเมียงพานเจ้า อ๋อ เมียงพาน อยู่บ้านหยังเมียงพานนี่ ฮะ เมียงพานน่ะ อยู่บ้านหยังเมียงพาน บ้านสันน้ำบ่อนั่นเนาะ ฟัง อ๋อ ตลอด ฟังกู้ต๋นกู้องค์อะ มันโทรบ่ติดเจ้า สันน้ำบ่ออี้ แม่พัดแก้วน่ะกะ สันน้ำบ่อ สันบ่าเมาอี้นะ สันต้นมืออี้นะ เจ้า สันน้ำบวยมีก่อ สันน้ำทุ่งก็มีเนาะ เจ้า สันต้นผึ้ง สันต้นผึ้ง ยินดีเน่อ เจ้า อำเภอพานเนาะ สันน้ำบ่อ เจริญปอน เจ้า ท่านพระครู ให้วิทยุให้เจ้า จะมาฟัง 90.25 ไม่วางวิดีโอนะเจ้า แม่สาบ แม่สาบ แม่สาบสำเมิง เจ้า แม่อุ๊ยอิน โจคดีเน่อ ฟัง อุ๊ยอิน ตลอด ฟังท่านครูตลอดเน่อ เจ้า ขอบ เจ้า คุณ ขอบคุณ อุ๊ยอินสำเมิง เจริญปอน ไหว้สาเจ้า อ้าว บ้านตำบลเพียง อำเภอดอกคำใต้นะเจ้า อ๋อ เสียงชัดดีเลยเจ้า ดอกคำใต้อีกอะ เจ้า ดอกคำใต้เจ้า แม่แสงทองกะ ตำบลเพียง อำเภอดอกคำใต้เจ้า แม่แสงทองแม่นก่อหา เจ้า แม่แสงทองนี่เนาะ เจ้า โอ้ จื้อยังรายก๋านธรรมะได้ แสงทองนี่นะ เจ้า ฟังไปเรื่อยๆ เนาะ แม่แสงทองเน่อ ทุกวันนะเจ้า ทุกวันเลยเนาะ ทุกวันนะเจ้า โจคดีแม่แสงทอง โอ้ จื้อแม่แสงทองปู้น ดอกคำใต้ พะเยาเนาะ เจริญปอน ไหว้สาเจ้า เอิ้นอี่แม่บัวจันทร์ บ้านหลวง ตำบลนาขวา อำเภอแม่ทะ จังหวัดลำปางเจ้า โอ้ จากพะเยาก็ไปลำปาง นี่ เจ้า อี่แม่ฟังคลื่น 101.25 ของ ดารุณี ของดารุณีเจ้า โอ้ สตาร์เรดิโอ เจ้า สตาร์เรดิโอเนาะ เจ้า เมื่อวี่เมื่อวันก็ฟัง ชัดเจนดีเจ้า เมื่อวี่เมื่อวันก็ฟังรายก๋านเปิ้นพ่องเน่อ อี่แม่ฟังตลอดเจ้า ในเจ๊าอี่แม่ก็ฟัง ในคืนอี่แม่ก็ฟังเจ้า อู้เถิงเมื่อวันก่ะ เมื่อวี่เมื่อวันก่ะ เจ้า เมื่อวันก็ฟัง เมื่อวี่เมื่อวันอี่แม่ก็ฟังเจ้า ฟังตลอดเจ้า ฟังทุกต๋นทุกองค์เจ้า แม่ทะ แม่ทะเนาะ เจ้า อำเภอแม่ทะ จังหวัดลำปาง เจ้า โจคดี ฟังท่านพระครูมาตลอดเจ้า เป๋นใดพ่องนี่ ฟังเป๋นใดพ่อง ม่วนดีเจ้า เข้าใจ๋ดีเจ้า สบายใจ๋ดีเจ้า สบายใจ๋ โจคดีเน่อ ปี้น้องลำปาง เจ้า ไหว้สาเจ้า สายสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากลำปางก็มาบ้านโฮ่ง ท่าน ยิ่งหนียิ่งใก้เนาะ นั่นก่ะ เฮาล่นตวย เฮาล่นตวยมัน มันล่นไก๋เฮาไปติ๊ก ล่นตวยเฮา เฮาหนีเฮาใก้มาติ๊ก บ่ายแลง อันบ่ายไปก็ นะ ไปเดี๋ยวติ๊ก นั่นก่ะ ท่านละอ่อนมาเรียกว่า 3 ขวบก็ โอ้ โทรศัพท์แล้ว ป.5 ป.6 ขี่รถเครื่องละ เนี่ยแม่ว่า หันละอ่อน โอ้ย เนี่ย ก๋ำลัง 3 ขวบนี่เนาะ ไหลตะเต็ดตะเต็ดแล้วอะ เฮาเฒ่าไปนี่ยังบ่ค่อยเก่งเนาะ ป.5 ป.6 ขี่รถเครื่องแล้วเขาเก่งนะ โอ้ ยัง สมองก็ดีนะ ละอ่อน นั่นน่ะ ดีว่ะ โอ้ เก่ง เจ้า ไหว้สาเจ้า แม่ออนไพ วันเลยนะเจ้า อยู่บ้านโฮ่ง สุดท้ายอินดูเปิ้นเนาะ อินดูเปิ้น เจริญปอน ครับผม ท่านพระครูครับ โอ้ ห้วยยาไซ เมืองหลีเจ้าวะ ครับ เมืองหลี เมืองหลีเจ้าวะ ฝนตก ว่าท่านพระครู มีฝน วันนี้บดบ่ดาย มืด ตกมา ห้วยทรายตกมาโละๆ เลยเนี่ยครับ ตกโละๆ เลยบ่ โอ้ ครับ ดีกะ ดีกะ โละๆ ดี สักหน่อยเนี่ยครับ โละๆ สักหน่อยนี่นะ ครับ เออ แล้วคนทำปัญหาหน่อยเนาะครับเนาะ เออ เอาก็ได้กะ เพื่อความสบายใจ๋ ปอกในกิ๋นตังนอกครับ ปอกใน ปอกใน ขว้างแล้วกิ๋นตังนอก ปอกตังในกิ๋นตังนอก เอ๊ะ ครับ เออ อันก๋วยขี้ปุ๋มกะ ใจ้กะ ฮะ เออ ปอกในกิ๋นนอก เรียกว่าก๋วยขี้ปุ๋ม อันนั้นปอกนอกกะเนาะ เออ ไอ้หยังปอกในกิ๋นนอก บ่ถูกนะครับ บ่ถูกเนาะ เดี๋ยวหื้อเขาตอบ ครับ หื้อเขาตอบเนาะ หื้อเขาตอบมาเนาะครับเนาะ ปอกในกิ๋นนอก เอาลาก่อนเนาะ ญาติโยม อ้าว พอเวลาแล้วก็ปอเต๊อะอี้ก่อนเนาะ ญาติโยมเนาะ เวลาจะล้ำ ก็เดี๋ยวท่านสมชาติ เปิ้นอยู่ลำปาง เปิ้นจะเข้ารายการต่ออาตมานี่ อาตมาก็จะไปส่งน้ำ ส่งน้ำก็นอนฟังเหมือนญาติโยมเขานั่นกะ แล้วก็จะลุกมาปิดสถานีอยู่เนาะ ขอบคุณเนาะ ทุกท่านทุกคน ปะกั๋นแถมใหม่วันปุธหน้า โชคดีมีชัยทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง ศาสนาเราก่อนมาก่อนพุทธกาล คนโบราณท่านเล่าขานมายืดยาว ณะนี้เวลา 3 ทุ่มกับ 6 นาที รายก๋านต่อไป เจิญทุกท่านฮับฟังรายก๋านธรรมะภาคก๋างคืนรอบดึก โดยท่านพระสมชาติ ชาตะปัญโญ จัดรายก๋านในระบบออนไลน์ เป๋นประจ๋ำทุกวันปุ๊ด เวลา 3 ทุ่มป๋ายเป๋นต้นไป ต๋อนนี้สัญญาณท่านพร้อมแล้ว ถ้าพร้อมแล้วก็นิมนต์เลยครับ นิมนต์ครับ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน นอบน้อมต่อพระพุทธเจ้าผู้เป๋นครูของเตวดาและมนุษย์ตังหลาย นอบน้อมต่อพระธรรมอันเป๋นกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ทั้ง 84,000 พระธรรมขันธ์ นอบน้อมต่อพระอรหันต์ พระสังฆเจ้า ตั้งแต่อดีตตี้ผ่านมาจ๋นเถิงพระสงฆ์องค์สังฆเจ้า จุ๊ต๋นๆ จุ๊องค์ๆ จ๋นมาเถิงปัจจุบัน ซึ่งเป๋นพระสงฆ์เป๋นอริยสงฆ์ ปฏิบัติต๋ามพระธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เป๋นแบบเบ้า หื้อหมู่เฮาเจ้าข้าตังหลายได้เถิงปฏิบัติต๋าม ขอแสดงความเคารพ ขอแสดงความนับถือต่อครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระเถรานุเถระ เปื้อนสหธรรมิกทุกรูปทุกองค์ ตี้ฟังรายก๋านอยู่ในขณะนี้ก็ดี ตี้อยู่ปฏิบัติ ประพฤติวัตรปฏิบัติธรรม อยู่บนโลกใบนี้ เป๋นสหธรรมิกด้วยกั๋นทุกรูปทุกองค์ ด้วยความเคารพ ด้วยความนับถือ ก็นอบน้อมไหว้สาต่อครูบาอาจ๋ารย์ตี้เมตต๋าแบ่งปันเวลาหื้อต๋นตั๋วของเกล้ากระผม ซึ่งเป๋นลูกศิษย์ลูกหานะ ก็เป๋นผู้บวชใหม่ เป๋นนวกะอยู่ แต่ได้ฮับโอกาสจากครูบาอาจ๋ารย์ คือได้มาร่วมจัดรายก๋าน ได้อู้จ๋าภาษาธรรม ต๋ามอัธยาศัยนะ ครูบาอาจ๋ารย์เปิ้นก็บ่ได้บังคับเจาะจงว่าจะหื้ออู้เรื่องนั้นเรื่องนี้ก็ได้ เอาต๋ามอัธยาศัย ซึ่งในรายก๋านในค่ำคืนนี้ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ต๋อนนี้ได้ย้ายมาอยู่ในเมืองลำปาง มาสนองงานพระมหาเถระ ท่านเจ้าคุณหลวงปู่พระราชธรรมลังการ ซึ่งเป๋นตี้ปรึกษาของเจ้าคณะภาค 6 เป๋นพระมหาเถระตี้มีอายุยืน อี่ป้ออี่แม่ตังหลาย อายุ 92 ปี๋ ยังแข็งแรง ยังมีวิสัยทัศน์ ตะกี้นี่ก็เพิ่งวางสายไป โทรมาหาว่าต๋อนนี้อยู่ตี้ไหน จัดรายก๋านแล้วละยังอี้เนาะ ได้แจ้งหลวงปู่ไปว่าวันนี้จะเข้ารายก๋านต๋อนประมาณ 21 นาฬิกา แต่ลืม บ่ได้หื้อลิงก์ของรายก๋านหื้อหลวงปู่ไป เปิ้นก็โทรมาหาตะกี้ บอกเดี๋ยววันหลังจะตั้งลิงก์หื้อเนาะ หลวงปู่ก็อยากจะหื้ออาตมาภาพมาจ้วยในก๋านพัฒนาอุทยานพระสุนทรมุนี ตี้หลวงปู่ใจ๊ปัจจัยตี้ญาติโยมถวายมา เก็บหอมรอมริบมา ก็ไปซื้อตี้ดินแปลงนึ่งเนาะ 47 ไร่ ปี้น้องเฒ่าแก่ตังหลายได้พัฒนามา ได้ปลูกต้นไม้ ได้ทำในสิ่งปลูกสร้างมาตั้งร่วม 20 กว่าปี๋เนาะ เป๋นเวลา 20 กว่าปี๋ละ ตี้พยายามจะทำสถานตี้แห่งนั้นหื้อเป๋นประโยชน์กับศรัทธาสาธุชน คนเฒ่าคนแก่ ตลอดเถิงเปื้อนสหธรรมิก พระภิกษุสามเณร ได้มาใจ๊เป๋นตี้ปฏิบัติธรรม บำเพ็ญเพียร บำเพ็ญสมณธรรม เพื่อเกิดมรรคเกิดผลต๋ามพระธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า แต่เนื่องจากว่าตี้ผ่านมาเนาะ พระสงฆ์องค์สังฆเจ้าตี้มาอยู่บางรูปบางองค์ ก็ได้มาเสียชีวิตจากไป บางรูปบางองค์ก็อยู่บ่เมินเนาะ เนื่องจากว่ามันเป๋นป่า อย่างว่านั้นเนาะ ห่างจากหมู่บ้าน 3-4 กิโล มันก็เป๋นป่าตี้เงียบสงบ มันก็เหมาะสำหรับคนตี้เปิ้นชอบอยู่ป่าเนาะ ซึ่งหลายรูปหลายองค์ตี้เปิ้นเกยอยู่วัดบ้านมา มาอยู่วัดป่าอย่างอั้น บางครั้งบางที คือเอา บ่ใจ้บางครั้งบางที กิจนิมนต์นี่บ่ต้องถามหา เนื่องจากว่าเป๋นวัดตี้บ่ได้อยู่ในชุมชน เป๋นวัดอยู่ห่างชุมชน วัดในหมู่บ้านเปิ้นก็มีอะหยังต่างๆ อย่างอี้เนาะ แต่ยังดีอยู่นะ ในหมู่บ้านใก้เคียง อย่างบ้านตี้อยู่ใก้สุนทรมุนีก็คือบ้านโตกหัวจ๊าง บ้านตุ้งนะ บ้านทุ่ง ซึ่งก็เป๋นศรัทธาตี้ใก้กับวัด เปิ้นก็ยังมีจิตใจ๋อนุเคราะห์เมตต๋าต่อพระสงฆ์องค์สังฆเจ้าตี้มาปฏิบัติธรรม อยู่ตี้อุทยานพระสุนทรมุนี ทุกรูปทุกองค์ตี้มาอยู่หั้น เปิ้นก็มีก๋านมีงานตี้วัดตี้วา วัดบ้านตุ้งก็ดี วัดโตกหัวจ๊างก็ดี มีงานศพ มีงานอะหยัง เปิ้นก็จะนิมนต์อยู่เหมือนกั๋นเนาะ เถิงจะบ่นักหนาเต้าใดก็ยังปออยู่ได้ ซึ่งอาตมามาอยู่นี่เปิ้นก็มีคนเฒ่าคนแก่ตี้เปิ้นอยู่ใก้วัดใก้วาเนาะ เปิ้นก็ไปอุปัฏฐากอุปถัมภ์ มีคุณลุงท่านนึ่ง เปิ้นเป๋นผู้สูงอายุละ เปิ้นก็มีรถมอเตอร์ไซค์แหกกั๋น แจ้งบ่าเจ๊ามาก็ไปฮับเอาต๋นตั๋วอาตมาภาพมาบิณฑบาตในหมู่บ้าน บ้านหัวทุ่ง และบ้านโตกหัวจ๊างเนาะ ก็เพียงพอกับก๋านตี้จะดูแล ตึงขะโยม ตึงสิงสารสัตว์ สัตว์เล็กสัตว์น้อยนะ ลูกแมวลูกหมาตี้อาศัยอยู่ตี้วัดหั้น ก็พอจะได้บิณฑบาตไปเลี้ยงเปิ้น และเลี้ยงอัตภาพตั๋วเองตวย ก็พอจะอยู่ได้ ซึ่งหลายก็ได้เปลี่ยน พระสงฆ์องค์สังฆเจ้าตี้มาอยู่ก็ โอ้ ผลัดเวียนเปลี่ยนกั๋นไป หลวงปู่ก็อายุนักเต็มที เปิ้นก็ว่า โอ้ ต้านมหา ลูกไปอยู่ไปดูแลหื้อหลวงปู่สักพรรษาสองพรรษาบ่ อี้วะนะ เฮาก็ว่า เออ ถ้าบ่เมินก็ถ้าจะได้อยู่นะ หลวงปู่อี้นะ แต่จริงๆ แล้วใจ๋หลวงปู่เปิ้นก็ใค่หื้ออยู่ตวยเมินๆ นะ อาตมาเองก็ดูไปก่อนเนาะ ก๋านทำก๋านทำงานอย่างอี้ก็ดูไปก่อน มีเหตุปัจจัยหลายอย่างอยู่ เฮาจะว่า โอ้ จะอยู่ตลอดไป อี้มันก็บ่ใจ้ ชีวิตของเฮาเป๋นของบ่เที่ยงบ่แต๊ อี่ป้ออี่แม่ตังหลาย พระพุทธเจ้าจึงสั่งสอนหมู่เฮาตลอดว่า วยธัมมา สังขารา เนาะ สังขารตังหลายมันมีความเสื่อมไปเป๋นธรรมดาเนาะ บ่เที่ยงแท้แน่นอนอะหยังสักสิ่งสักอย่างอะ วันพูกกับจาติหน้าอะหยังจะมาเถิงก่อนก็บ่ฮู้เนาะ ชีวิตของคนเฮาจะมีโอกาสจะหันตะวันขึ้นแหมก็มันบ่แน่สักคน อี่ป้ออี่แม่ตังหลาย วยธัมมา สังขารา เฮากึ๊ดอะหยังไว้ เฮาจะไปกึ๊ดจริงจังอะหยังยืน จะอยู่เป๋น 10 ปี๋ 20 ปี๋อะหยังต่างๆ ว่าตึงบ่ได้เนาะ เหมือนกับก๋านตี้บวชเป๋นพระสงฆ์องค์สังฆเจ้านี่ บางป๋องบางองค์นี่บวชมา 4-5 วัน เดือน 2 เดือนนี่ โอ้ ฮู้สึกสงบสุข ได้เปล่งวาจ๋าออกมาว่า ข้าพเจ้าจะบวชตลอดชีวิตนะ บอกศรัทธาญาติโยมไป แต่สุดท้ายอยู่ไปอยู่มาออกวาสาแล้ว เอ๊ะ สีบ่ม่วนนะ บ่อยากอยู่เป๋นจาวบ้าน เกยแอ่วเกยแหว่งใน เกยกิ๋นเหล้ากิ๋นยา เกยกิ๋นข้าวแลงข้าวเย็น มาเป๋นพระสงฆ์องค์สังฆเจ้าบ่ได้อย่างเก่าแล้วนี่ อะหยังก็เป๋นติดขัดขัดเคืองไปเหียหมด บางพ่องอธิษฐานต๋อนก่อนเข้าวาสาว่าจะบวชอยู่เหมือนตลอดไป ออกวาสาแล้วก็ เออ หาวันเวลาสึกไปก็มี เป๋นเรื่องตี้บ่แน่นอนอะหยังสักสิ่งสักอย่าง อี่ป้ออี่แม่ตังหลาย ฉะนั้นก๋านตี้จะฮับปากครูบาอาจ๋ารย์อะหยัง อาตมาก็บอกหลวงปู่ไปว่า ก็จะทำหื้อเต๋มตี้เน่อหลวงปู่เน่อ จะจ้วยหลวงปู่หื้อเต๋มตี้ ก็บ่ได้ฮับปากว่าจะอยู่เมินนานสักเต้าใด แต่จะอยู่ไปเรื่อยๆ ก่อนก็แล้วกั๋นอี้เนาะ ก็ทำหื้อคนเฒ่าเปิ้นมีความสุขใจ๋ ต๋อนนี้ก็เป๋นเวลา 1 เดือนละ ศรัทธาญาติโยม ถ้านับเวลาตี้อาตมาเดินทางจากวัดตุงโป่งเนาะ อาตมาเดินธุดงค์มานะ เดินออกจากวัดตุงโป่งวันตี้ 21 วันนี้ก็ครบรอบนี้ วันนั้นก็มานอนตี้บ้านแป้น บ้านสาแพะเนาะ บ้านแป้น ตรงข้ามกับบ้านสาแพะนะ มาพักตี้บ้านแป้น คืนแรกมาพักตี้หั้น คืนตี้สองมาพักตี้กิ่วลม คืนตี้สามก็มาเถิงอันอุทยานพระสุนทรมุนี ฉะนั้นวันนี้ก็ครบรอบ 1 เดือนตี้เดินทางออกจากวัดทุ่งโป่งมา ก็ได้มาเนาะ ทำหน้าตี้ของตั๋วเก่าอยู่ตี้อุทยานพระสุนทรมุนีหั้น ก็ทำหน้าตี้หลายสิ่งหลายอย่าง อี่ป้ออี่แม่ มาอยู่หั้นน่ะ มาเป๋นหมดอะเนาะ เป๋นตึงภารโรง เป๋นตึงตุ๊เจ้า เป๋นทุกสิ่งทุกอย่าง เป๋นตึงกรรมกรเยียะหมด เพราะอยู่ต๋นเดียว บ่าเดี่ยวนี้ บ่าก่อนนั้น ก่อนตี้อาตมาภาพจะมา เปิ้นก็มีขะโยมอยู่คนนึ่ง เป๋นหลานของหลวงปู่ ต๋อนนี้พออาตมามาอยู่ เปิ้นว่า เออ อาตมาอยู่คนเดียวได้ เกยอยู่ในป่าจ๊ามา เปิ้นก็เลยหนีละไปเหีย ขนครอบครัวกลับไปอยู่บ้านปู้นละ ต๋อนนี้ก็ 47 ไร่ อยู่ต๋นเดียวปกลกอยู่หั้นเน่อ เอาละ ค่ำคืนนี้เข้ารายก๋านมาเนาะ ก็อารัมภบทไป บ่ได้ขอบคุณตางสถานีวิทยุกำเตื้อ ก็ขออนุญาตขอบคุณอนุโมทนาบุญเน่อ กับเจ้าของสถานีวิทยุเครือข่าย ตี้เปิ้นลิงก์สัญญาณ เอาสัญญาณของครูบาอาจ๋ารย์ของเครือข่ายพระสงฆ์ตี้เปิ้นจัดรายก๋านในกลุ่มคลื่นสีขาวเพื่อชาวประชา ไปออกอากาศทุกชั่วโมงเนาะ ทุกเวลาตี้เปิ้นแบ่งปั๋นเวลาเอามาหื้อกับศรัทธาญาติโยมตังหลายได้ฟังน้ำฟังธรรม ตางสถานีวิทยุ โดยมีครูบาอาจ๋ารย์แต่ละรูปละองค์ผลัดเวียนเปลี่ยนกั๋นมาตั้งแต่ตี 3 ฮอดจ๋นเถิงบ่าเดี่ยวนี้ ก็อาจจะหยุดไปเป๋นบางชั่วโมง ตี้เป๋นชั่วโมงเร่งด่วน เป๋นชั่วโมงตี้สำคัญ เปิ้นออกข่าวสารบ้านเมืองพ่อง บางครั้งบางทีเป๋นวิทยุธุรกิจ เปิ้นก็ต้องจ๋ำเป๋นเนาะ ก็จะต้องทำธุรกิจประกอบรายก๋านของเปิ้นพ่อง ก่อนอั้นเปิ้นก็อยู่บ่ได้ ก้าน้ำก้าไฟ ก้าใจ๊จ่ายต่างๆ มันมีสูง อี่ป้ออี่แม่ตังหลาย ก๋านจัดรายก๋านวิทยุเนี่ย โอ้ ถ้าอย่างเฮาบ่าเดี่ยวนี้นะ ต้องมีสถานีวิทยุของตั๋วเก่าเถิงจะจัดรายก๋านได้เนี่ย หมดโอกาสเนาะ บ่มีปัญญาจะมาตั้งสถานีวิทยุ ตี้มีอยู่บ่าเดี่ยวนี้ก็ยังมีปัญหาอยู่เนาะ ได้ข่าวว่า กสทช. เปิ้นก็จะเรียกคืนสถานีอี้นะ ก็ยังจะอู้จะจ๋ากั๋นอยู่ก่ะ แต่เปิ้นก็ก๋ำหนดเวลามาเหมือนกั๋นว่าเดือนใด พ.ศ. ใดอี้นะ เปิ้นจะเปลี่ยนแปลงสัญญาต่างๆ ก็คอกั๋นไปตังหน้าเนาะ แต่อาตมามีความหวังอยู่ว่า สถานีวิทยุเครือข่ายของปี้น้องหมู่เฮาตังหลาย ก็คงจะยังมีอยู่ อาจจะบ่มีนักอย่างบ่าเดี่ยวนี้ แต่น่าจะยังมีอยู่ เนื่องจากว่าส่วนใหญ่เนาะ เฮาก็ได้รับความเมตตาอนุเคราะห์จากศรัทธาญาติโยมแม่เลี้ยงเอียงคำตังหลายตี้เปิ้นทำธุรกิจอยู่เนี่ย เปิ้นก็แบ่งปั๋นจัดสรรเวลาเมือหื้อกับตางพระสงฆ์องค์ข้าเจ้าได้ใจ๊ประโยชน์ในก๋านเผยแผ่พระธรรมกำสั่งสอน ซึ่งก็เป๋นช่องตางตี้ดี ตี้อี่ป้ออี่แม่ศรัทธาตังหลายบ่ต้องใจ๊เวลาเนาะ ไปวัดไปวาอะหยัง แบบ กู้เตื้อบ่าก่อนนี่ โอ้ ถ้าบ่ได้เดินตางไปวัดไปวาก็บ่ได้ฟังธรรมเนาะ ถ้าบ่ได้อ่านหนังสืออ่านหนังหาหยังก็บ่ฮู้ละ บางพ่องคนเฒ่าคนแก่รุ่นอี่ป้ออี่แม่ต๋าบ่ค่อยดีละ อ่านหนังสือก็บ่ได้ บางพ่อง โอ้ สมัยนั้นก็บ่ได้ฮ่ำได้เฮียนหยัง ก็อาศัยฟังเอา อาศัยจื่อ อาศัยจ๋ำเอา ก็ได้อาศัยช่องตางตรงนี้ฟังน้ำฟังธรรมเนาะ ก็เป๋นโอกาสนะ เปิดโอกาสหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้ฟังน้ำฟังธรรม ได้ทบทวนเรื่องเก่าเรื่องหลัง ได้ทบทวนพระธรรมกำสั่งสอนตี้เปิ้นเอามาเตสน์มาสอนอะหยังต่างๆ เออ บางเรื่องบางทีเกยได้ฟังมาเมินแล้ว ต่อมาก็ โอ้ ครูบาอาจ๋ารย์เปิ้นเอามาเตสน์มาสอนตางสถานีวิทยุแหม โอ้ ก็ได้ฟังซ้ำแหม ซ้ำไปซ้ำมาก็เกิดก๋านจดก๋านจ๋ำ เอามาทำเป๋นประโยชน์ เกิดประโยชน์กับก๋านปฏิบัติของตั๋วเองได้ อันนี้ก็จากก๋านเกื้อกูลของเจ้าของสถานีวิทยุทุกคลื่นเนาะ ทุกคลื่นทุกสถานีตี้เปิ้นเมตตาออกอากาศหื้อ จัดก๋านดูแลหมดทุกอย่าง สถานีวิทยุนี่เครื่องส่งของเปิ้นต้องเปิดแอร์หื้อมันแหมกำไหนป้อ อี่แม่ตังหลาย ถ้าบ่เปิดแอร์หื้อมัน เครื่องมันฮ้อน มันก็น็อกก็จะเสียไป ก้าน้ำก้าไฟตี้เปิ้นใจ๊จ่ายก็ โอ้ สูงเนาะ สูงมากๆ เลย แต่ว่าเปิ้นก็ยังเสียสละเนาะ เอาเวลามาหื้อกับพระสงฆ์องค์สังฆเจ้าได้อู้เจียจากับศรัทธาญาติโยม ก็ทำหื้อเกิดบุญเกิดกุศลขึ้น บุญเกิดขึ้นได้สองตาง สามตาง สี่ตาง ห้าตางปู้นนะ บุญตี้เกิดขึ้นจากก๋านเปิดโอกาสหื้อพระสงฆ์องค์สังฆเจ้ามาจัดรายก๋านนี่นะ เป๋นบุญยั่งยืน เป๋นบุญตี้นัก เป๋นบุญตี้หลาย เพราะพระธรรมกำสั่งสอนของพระพุทธเจ้า ลำพังจะหื้อศรัทธาญาติโยมตังหลายไปเปิดไปค้นไปอ่านเอาคนเดียว มันอยู่คับคิดคับคุย อี่ป้ออี่แม่ตังหลาย มันมีนัก เอา ถ้าเฮาจะไปเสียเวลาอ่าน 84,000 พระธรรมขันธ์ พระไตรปิฎกเล่มหนาปึ๊กๆ นั่นนะ หนักเป๋น 2-3 กิโลปู้นน่ะ 45 เล่ม จะเอาเวลาตี้ไหนไปอ่าน ก็อาศัยจากครูบาอาจ๋ารย์ตี้เปิ้นเป๋นต๋นฮ่ำต๋นเฮียนต๋นฮู้เนาะ เปิ้นเอาไปอ่านไปสังเคราะห์มาแล้ว ไปพิจารณามาแล้ว มาอู้มาจ๋าหื้อเฮาฟัง อย่างตี้ต้านพระครูอภิวัฒนวิกรมก็ดี ต้านพระครูปฏิภาณธรรมทินก็ดี พระครูสุเมธก็ดี ทุกๆ ต๋น ทุกๆ องค์ตี้เปิ้นเอามาอู้มาจ๋าในสถานีวิทยุ เปิ้นก็ไปศึกษา ไปค้น ไปคว้า ไปฟังมา ไปฮ่ำไปเฮียนมาตึงนั้นเนาะ อะหยังเป๋นประโยชน์ อะหยังดี เปิ้นก็เอามาเผย เอามาเปิด เอามาเผย เอามาแผ่หื้ออี่ป้ออี่แม่ได้ฟังได้ยิน บุญของเปิ้นตี้เกิดจากก๋านได้แสดงพระธรรมเทศนา ในฐานะเป๋นลูกศิษย์ของพระพุทธเจ้า เปิ้นก็ได้บำเพ็ญบุญของเปิ้น ได้เผยแผ่เปิ้น เปิ้นก็ได้แบ่งบุญเนี่ยหื้อกับศรัทธาญาติโยม ญาติโยมได้ฟัง ก๋านฟังเปิ้นฮ้องสุตตมยปัญญา ปัญญาจะเกิดจากก๋านฟังนี่มีบุญมีกุศล เป๋นบุญเป๋นกุศล เป๋นอานิสงส์นักหลาย อี่ป้ออี่แม่ก็มีโอกาสได้ฟัง ก็เกื้อกูลกั๋นเนาะ เจ้าของสถานีเปิ้นเปิดโอกาสฮับสัญญาณไปออกอากาศหื้อ เปิ้นก็ได้ฟังไปตวย คนเฒ่าคนแก่นอนอยู่ต๋ามบ้าน บางผู้บางท่านโทรมาหาอาตมา โอ้ ต้าน อี่แม่อยากหันหน้าต้านแต๊เน่อ ใค่ไปแอ่วหา เฮาก็ว่ายังมาอี่แม่ ถ้าโควิดหายก็มาเน่อ มาแอ่วเน่อ โอ้ ต้านเอ๋ย อี่แม่นี่ไปไหนบ่สะดวกเน่อ อี่แม่เป๋นคนไข้ติดเตียงว่ะ โอ้ อี่ป้ออี่แม่ตังหลาย ฟังแล้วก็ฮู้สึกกัดอกออกดอกนะ เอ็นดูเปิ้นเนาะ แต่จะใดก็ต๋ามเต๊อะ คนเฮามันก็อยู่ต๋ามบุญต๋ามวาสนา ต๋ามกรรมตี้ปามาของใผของมันเนาะ แต่ละคนเฮาบ่ฮู้ว่าจาติก่อนเฮามีเวรมีกรรมอะหยังเนาะ เกิดมาจาตินี้เถิงบางผู้บางท่านนี่ยังหนุ่มยังก๋ำอยู่นะ ก็เป๋นคนไข้ติดเตียง ก็ได้แต่หื้อก๋ำลังใจ๋กั๋นนะ ครูบาอาจ๋ารย์ตี้มาจัดรายก๋านวิทยุก็เหมือนเป๋นอีกอย่างนึ่งก็คือเป๋นหมอเนาะ เป๋นคุณหมอตี้ฮักษาจิตใจ๋ของอี่ป้ออี่แม่ตังหลาย บางผู้บางท่านนี่ โอ้ อยู่กับลูกกับหลาน อู้กับลูกกับหลานก็บ่มีเวลาได้อู้กั๋น เขาก็ทำก๋านทำงานวันค่ำวันค่ำ กลับมาบ้านก็ค่ำก็มืดละ ก็บ่ได้ค่อยได้อู้กั๋น พอจะอู้กับลูกกับหลานเขาก็เหนื่อย เขาก็อิด กิ๋นข้าวแล้วก็นั่งผ่อทีวี นั่งเล่นโทรศัพท์ เขาก็ไปหลับไปนอนเหีย บางครั้งบางทีอยู่ในบ้านตวยกั๋นบ่ดายเนาะ อยู่ตวยกั๋น บ่ได้อู้ได้จ๋ากั๋น บ่ได้ทักได้ทายกั๋น ก๋ายเป๋นเหมือนกับคนแปลกหน้า ลูกหลานก็เอาทีวีพ่อง บ่าเดี่ยวนี้เอามือถือเป๋นเปื้อนไปเหีย มาเถิงบ้านปุ๊บ เตื้อเขาทำก๋านทำงาน ช่วงตี้ทำงานอยู่เนี่ย จะมาเล่นโทรศัพท์อู้จ๋ากับเปื้อน จะมาผ่อเฟซบุ๊กก็ดี จะมาผ่อไลน์ก็ดี บ่ได้ เจ้านายเปิ้นบ่หื้อเล่น บ่หื้อผ่อ ก็อาศัยว่าเวลามาเถิงบ้านก็มาเช็คผ่อ มาตรวจผ่อ เขามา เขาก็มีโลกส่วนตั๋วของเขาเหีย คนเฒ่าคนแก่จะไปอู้ไปจ๋ากับลูกหลาน โอ้ หันเปิ้นหน้าดำคร่ำเครียดอยู่หั้น เล่นมือถืออยู่หั้น จะไปตั๊กไปถามหยังก็ตั๊กถามบ่ได้ ก็เกรงใจ๋เขา ก็เข้าห้องตั๋วเก่าไปเหีย บ่ได้อู้ได้จ๋ากั๋นสักกำก็มี ส่วนใหญ่จะเป๋นอย่างอี้เนาะ อี่ป้ออี่แม่ตังหลาย ก็ทำหื้อมันง่อมมันเหงาเหมือนกั๋นนะ บางทีก็อยากจะอู้กับลูกกับหลานพ่อง แต่ลูกหลานเปิ้นบ่มีเวลาหื้อ ก็อาศัยตางนี้ ตางฟังสถานีวิทยุอู้กับพระสงฆ์องค์สังฆเจ้า อู้ บางครั้งบางทีครูบาอาจ๋ารย์เปิ้นเปิดสายหื้อโทรมา 15 นาที 20 นาทีเนี่ย โอ้ อี่ป้ออี่แม่ลู่กั๋นโทรมา บางพ่องก็โทรมา อี่แม่โทรตึงบ่ติด ต้านจะใดดีดี อี้นะ เฮาก็บอกว่าโทรมาอันหลังตี้เฮาจัดรายก๋านแล้วก็ได้นะ อี่แม่ ก็โทรต๋อนนั้นมันบ่ได้ออกอากาศได้หรอก ห่วงจะออกอากาศตั๋วเองเก่า เออ ก็อยากจะโทรมาต๋อนตี้อาจ๋ารย์ออกอากาศว่า ไปคนอื่นจะได้ยินตี้อี่แม่โทรตวยว่าอาจ๋ารย์ เออ ก็เป๋นเรื่องของคนเฒ่าคนแก่เปิ้นไปเนาะ อันนี้เปิ้นก็มีความสุขนะ ศรัทธาญาติโยมตังหลาย พอเปิ้นได้อู้ได้จ๋ากับครูบาอาจ๋ารย์เนาะ บ่ว่าจะอู้กับต้านพระครูอภิวัฒน์ ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน ตุ๊ลุงยองนี่ อู้ เปิ้นเป๋นต๋าม่วนกั๋นนะ รายก๋านตุ๊ลุงยองใจ้ไหม รายก๋านหมู่เฮานี่นะ โอ้ แจ้งบ่าเจ๊า ตี๋ 3 ตี๋ 4 เปิ้นโทรหากั๋นวุ่นๆ ลอ เป๋นข่าว เป๋นแก้ เป๋นจ้อย ทำหื้อคนเฒ่ามีความสุขนะ อี่ป้ออี่แม่ตังหลาย ยาตี้จะหื้อทำหื้อคนจิตใจ๋ของคนมีความสุขนี่ มันบ่มีเนาะ มันบ่มีเนาะ มีแต่ว่าจะหื้อก๋ำลังใจ๋กั๋น อู้จ๋าม่วน อู้จ๋านั้นเป๋นมิตรเป๋นเปื้อนกั๋น อู้จ๋าภาษาธรรมเนี่ย อย่างคนเฒ่าคนแก่จะไปอู้เรื่องอย่างอื่นเนาะ เรื่องลามกก็เรื่องหยังหมู่นี้ เรื่องสนุกสนาน มันก็บ่ใค่จะสนใจ๋ฟังแล้วนะ อย่างคนเฒ่าคนแก่ แต่ว่าถ้าอู้ธรรมะกะ และอู้เรื่องความตุ๊กข์ เรื่องก๋านปล่อยวาง เรื่องก๋านดูแลจิตใจ๋อย่างหมู่นี้ อู้เรื่องบุญเรื่องกุศล โอ้ มันถูกตางเปิ้นลอ เพราะจิตใจ๋ของเปิ้น ชีวิตตี้มีอยู่ตึงวันนี้ เปิ้นก็ตึงบอกนะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้โทรมา เออ ตึงวันนี้อี่แม่อยู่ตวยบุญนะต้านเอ๋ย ตึงวันนี้นะ โอ้ ไปตึงใดบ่าใด เวลาใดตึงบ่เสียอกเสียใจ๋ บุญก็ทำมานักละ ฟังครูบาอาจ๋ารย์ ตึงวันนี้ปล่อยวางหมดละ บ่ยึดถืออะหยัง อี่ป้ออี่แม่เนี่ย แต่ไปตึงวันนี้เข้าใจ๋ลูกหลาน เขาไปทำก๋านทำงาน เขาอิดเขาเหนื่อยมาก็ปล่อยเขา ยิ้มหื้อเขาเหียหยังก็ปอ บางครั้งบางทีเขาก็อินดู เขาก็มานั่งอู้ตวยก็มี อันนี้ก็เป๋นสัญญาณตี้ดี เวลาเปิ้นฟังสถานีวิทยุตี้ครูบาอาจ๋ารย์เปิ้นอู้เนาะ พระสงฆ์องค์สังฆเจ้าเปิ้นอู้ เปิ้นก็จะหื้อมองโลกในแง่ดี หื้อเข้าใจ๋ว่าชีวิตต้องเกิดขึ้น ตั้งอยู่ ดับไป ความเจ็บ ความป่วยมันก็ต้องมาหาเฮาอยู่ดี เออ วันนี้ต้องทำใจ๋ยอมฮับเอา อี่ป้ออี่แม่ตี้ติดเตียงอยู่เนี่ย โอ้ ก็บ่ต้องน้อยอกหมองใจ๋ เฮาเต็มตี้ละของชีวิตเฮา เฮาอยู่มา อู้ สร้างลูกสร้างหลานมา สร้างบ้านแป๋งเมืองมาละ หมดเวลาตี้เฮาจะสร้างละ ต๋อนนี้เฮามีชะตากรรมของเฮามันเดินเหินบ่สะดวกละ จ๋ำเป๋นต้องอยู่ติดบ้านติดจองติดเตียง ไปไหนบ่สะดวก เออ ก็ถือโอกาสเป๋นโอกาสดี ปฏิบัติธรรมไป ดูลมหายใจ๋ไป พินิจพิจารณาฟังธรรมตี้ครูบาอาจ๋ารย์เปิ้นอู้เปิ้นจ๋าทุกๆ วัน ก็เอามาประพฤติปฏิบัติ อันนี้ก็เกิดประโยชน์กับอี่ป้ออี่แม่ตังหลายเนาะ ซึ่งก็เป๋นบุญเป๋นกุศลตี้สร้างร่วมกั๋น ทำร่วมกั๋นเนาะ ตึงคนตี้เปิ้นเปิดโอกาสหื้อพระสงฆ์องค์ข้าเจ้าได้อู้จ๋าในรายก๋านวิทยุ อย่างตี้คุณดารณีเนาะ แม่เลี้ยงใหญ่ของเฮาเนี่ย โอ้ บ่ฮู้กี่สถานีตี้เปิ้นมอบหื้อกับครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวนี่หลายช่วงเวลาตวย อี่ป้ออี่แม่ ก็พอเปิ้นทำธุรกิจปัจจุบันนี่ โอ้ ก็เจริญรุ่งเรืองไปติ๊กๆ เนาะ แต่ช่วงนี้ก็บ่ฮู้จะใดพ่องเน่อ ช่วงของโควิดนี่นะ โควิดก็ระบาดนักหนา งานก๋านตี้เฮาเกยนัดเกยหมายกั๋นตั้งแต่ดำหัวมา อี่ป้ออี่แม่ตังหลายก็งดไป เออ ก็ว่า โอ้ ช่วงดำหัวบ่ได้ปะกั๋น จะมาปะกั๋นตี้ดอยนางแก้ววันตี้ 25 วันตี้มาสละสลงขึ้นไปสละสลงพระศรีสองเมืองนะ ตี้ดอยนางแก้วของเฮา พระเจ้าศรีสองเมือง โอ้ ก็เป๋นอันจะต้องยกเลิกไปแหมต๋ามประกาศของตี้ครูบาอาจ๋ารย์ในเครือข่ายเปิ้นแจ้งหื้อทราบมา แต่เถิงจะยกเลิกไปจาใดก็ดี หมู่ศาลาเปิ้นก็เยียะก๋านเยียะงานของเปิ้นไปเนาะ ก็มีครูบาอาจ๋ารย์ตุ๊ลุง ตางเวียงป่าเป้า ต้านเจ้าคณะอำเภอ ต้านตุ๊ลุงดอย พระเถระต่างๆ เปิ้นก็ดูแลผ่อกอยก๋านสร้างก๋านแป๋งอยู่ ก็คงจะดำเนินก๋านไปเรื่อยๆ เนาะ ปี้น้องตังหลาย แต่ก๋านตี้จะไปปบปะกั๋น ไปประชุมจุมนุมกั๋น ก็ขอยกเลิกไปก่อน ก็ต๋ามตี้เปิ้นบอกเปิ้นแจ้งประกาศไปเนาะ ก็หมดโอกาสได้ปบได้ปะกั๋น ศรัทธาญาติโยมหลายผู้หลายต้านก็แฮ่จะไปปะครูบาอาจ๋ารย์วันตี้ 25 เออ บ่าเดี่ยวยกเลิกไปละเนาะ ก็สบายใจ๋กั๋นตึงเปิ้นตึงตั๋ว เจ้าหน้าตี้ตางบ้านเมืองเขาก็สบายใจ๋ละ อี่ป้ออี่แม่ตังหลาย ตี้บางพ่องก็ใจ๋ก็ลังเลจะไปดีบ่ไปดี ใจ๋เฮาใค่ไปแต๊ แต่ลูกหลานว่า โอ้ อี่แม่ เปิ้นเดือดร้อนกั๋นตึงบ้านตึงเมือง จะไปอยู่ก้า อี่นาต้านว่า เฮาก็ว่าก็แล้วแต่เนาะอี่แม่ ต๋อนนั้นก็ว่าเฮาตึงจะไปอี้นะ แต่ว่าเดี๋ยวนี้ครูบาอาจ๋ารย์เปิ้นว่าห้ามมานะว่า จ๋ำเป๋นบ่ได้ไปอะเนาะ ศรัทธาญาติโยมตี้แฮ่จะฮอมเนาะ ฮอมเป๋นเจ้าภาพต้นไม้พระเจ้าห้าพระองค์ บางพ่องคนเฒ่าคนแก่เปิ้นบ่มีแอป อันตี้สำหรับโอนเงินโอนทองเนาะ โอนบ่จ้าง โอนตางโทรศัพท์นี่นะ เปิ้นก็บ่ฮู้จะเยียะจาใด ก็แฮ่ใส่ซองไว้หั้น ก็รอปะอาจ๋ารย์ค่อยมอบหื้อ ก็บ่เป๋นหยัง แฮ่ไว้หั้นก่อนก็ได้เนาะ ต้นไม้นี่เฮาก็ตึงจะปลูกไว้หื้ออี่ป้ออี่แม่หมดหั้นนะ แจ้งจื้อมาก็เปาะ เฮาก็จะเขียนจื้อเหียก็ปักไว้หื้อ ปะกั๋นบ่ได้ก็เอา ก้าต้นไม้นี่เฮาก็ซื้อออกก่อนหื้อก็ได้ บ่เกี่ยวกั๋นเนาะ บ่เป๋นหยัง พอจะซื้อหื้อได้อยู่ ส่วนศรัทธาญาติโยมตี้เปิ้นโอนสตางค์มาแล้วก็หลายผู้หลายท่านตวยกั๋นนะ ก็จะมาประกาศในรายก๋านนี้ก็คงจะหมดเวลาไปเหีย บ่ได้อู้ได้จ๋ากั๋นหยังเนาะ ก็ขออนุโมทนาบุญกับหัวหน้าสายทุกๆ สายเนาะ เป๋นสะพานบุญหื้ออาตมาได้อู้ไปครั้งสองครั้งเนี้ย ก็บ่ได้อู้ไปนักหนาเต้าใด บ่ได้ไปเจิญจวนสักเต้าใด แต่ก็พอศรัทธาญาติโยมสะพานบุญตังหลายได้ยินข่าวคราวว่าอาตมาจะปลูกพระเจ้าห้าพระองค์ เช่นแม่จงดีเนี่ย แม่จงดีก็อาสาขาทีปหื้อ เป๋นสะพานบุญหื้อตังปี้น้องเมืองฝาง อู้ ได้มาเป๋น 100 ป๋ายดู 150 60 ปู้นน่ะ บ่ได้นับถี่กำเตื้อนะ เฉพาะสายของอี่แม่จงดีนี่นะ เขียนยังบ่หมดบ่เสี้ยงกำเดียวนี่ เขียนป้ายหื้อเปิ้น เขียนติดๆ แผ่นสังกะสีแผ่นเหล็กไว้ จะเอาไปติดปักต๋ามต้นไม้ตี้เปิ้นเป๋นเจ้าภาพนั้น วันหน้าเปิ้นมาหา ไหนของอี่แม่อี้นะ ก็จะปาผ่อนี่ลงอีกอะ อี่แม่ก็จะได้หันของตั๋วเก่า นี่กาของอี่แม่ โอ้ จัดงามอี้นะ มันก็จะได้หันลอ ก็จะเขียนจื้อหื้อหมดกู้คู่กู้คนเนาะ คนตี้เปิ้นเป๋นเจ้าภาพมานี่นะ ก็ทยอยเขียนไปเรื่อยๆ ทยอยปักไปเรื่อยๆ อี่ป้ออี่แม่ เพราะเยียะคนเดียวเนาะ ก็อาศัยว่า โอ้ ถ้ากาขุดหลุมนี่ ถ้าบ่มีนักเรียนจากโรงเรียนวิสุทธิ์นะ วิสุทธิ์วิทยากร โรงเรียนพระ โรงเรียนฆราวาสตี้หลวงปู่พระราชธรรมลังการเปิ้นถือใบอนุญาตเป๋นเจ้าของอยู่เนี่ย ไปจ้วยขุดหลุมก็ถ้าจะบ่แล้วฮะ มันเป๋นดินลูกรังอี่ป้ออี่แม่ เนี่ย เหียแตกเหียแตนก็จะได้ขุมนึ่งนะ ต้องใจ๊อี่ปิ๊กขุดอะ เขาบกเสียมเอาบ่อยู่ ต้องเอาอี่ปิ๊กแหลมๆ ขุดนำก่อนเถิงจะขุดได้ ขุดเรียบร้อยละ บ่าเดี่ยวนี้ก็วันพรุ่งนี้ก็จะได้ วันนี้ได้เตรียมดินปลูกดินหยังมาผสมกั๋นละ วันพูกจะเอาดินปลูกเข้าไปลง วันตี้ 23 24 ก็จะได้ วันตี้ 24 ก็จะมีพระเณรเถรน้อยสักสี่ห้ารูป ไปจ้วยปลูกเนาะ ไปจ้วยปลูก ศรัทธาญาติโยมเขาก็บอกว่าทยอยกั๋นมาเอาเนาะ มาคนสองคนก็ปอ บ่ต้องมากั๋นนักกั๋นหลาย เดี๋ยวจะโดนเปิ้นว่า เปิ้นหื้ออยู่รวมกั๋นเกินห้าคนว่าอั้น ก็มาจ้วยกั๋น ใผปลูกแล้วก็กลับไปเนาะ มาจ้วยกั๋นเล็กๆ น้อยๆ ก็ปอละ บ่เอานักเนาะ อาตมาก็จะใจ๊แฮงตั๋วเก่าเนี่ย ตี้มันเหลือมันตันก็ทยอยปลูกวันอื่น แต่จะปลูกเอาฤกษ์เอาชัยวันตี้ 24 วันอาสาฬหบูชา ถวายเป๋นพุทธบูชา ลานธรรมพระเจ้าห้าพระองค์เนาะ เอาละ ต๋อนนี้ไหนๆ อี่ป้อก็โทรมาละเนาะ ก็จะฮับสายไปตวยเนาะ ถ้ามีช่วงเวลาตี้อู้จ๋าไปได้ก็จะอู้จ๋ากับอี่ป้ออี่แม่ไปตวยในช่วงตี้ว่างเนาะ เจริญปอน อี่ป้อ ป้อเจริญ วัดศรีหมวดเกล้า ได้ยินก่อป้อ ครับ ป้อ ครับ ได้ยิน ฮะ ได้ยินดีป้อ ป้ออู้ไปเลย อ๋อ ดี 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 วันตี้ 24 ได้มาก่อ ได้มาละก้า ฮะ เงียบไป ครับ วันตี้ ครับ ได้ยินชัดดีครับ อ๋อ ดีเนาะป้อเนาะ วันตี้ 24 จะปลูกเก๊าไม้หื้อเนาะ มีเวลาก็มากั๋นเนาะ ตั้งแต่ 9 โมงไปป้อ ว่างต๋อนใดก็มาเต๊อะ ปลูกวันค่ำอะ เฮาบ่ต้องมาพร้อมกั๋นนักๆ ก็ได้ เฮามากับครอบครัวเฮามาปลูกเอาก็ได้ พอแล้วหลวงพ่อเตี้ย ครับ มาบ่ได้ก็บ่เป๋นหยังนะป้อนะ มาบ่ได้ก็บ่เป๋นหยัง บ่ว่ากั๋น พอว่างก็จะว่าง จ้า สาธุ สาธุ ครับ ครับ ครับผม ขอบคุณป้อเน่อ ครับ ครับ สาธุ เจริญปอน เจริญปอน โยมแม่ฉลาดจากแจ้ซ้อนเนาะ เจ้า ต้านมหาเจ้า โอ้ อี่แม่สบายดี สบายดีเจ้า เออ ฝนตกก่อบ้าน อ๋อ ฝนตกตึงวันเนาะ โอ้ ดีละ ดีละ เออ น้ำท่าดีเนาะ เวียงตกก่อเจ้า ฝนตกก่อ ตกบ่นักเต้าใด อี่แม่ ตกนี่ ตกบ่นักเต้าใดเนาะ เจ้า ต้านมหา ปอเดือนวันนี้เนาะ อยู่เวียงเนาะ เออ ปอเดือนตี้เดินออกบ้านนะ แต่ยังปอเดือนตี้อยู่กำเตี้ย เออ วันตี้ 24 ถ้าได้มาก็มาเน่อแม่เน่อ ถ้าบ่ได้มาก็บ่เป๋นหยัง บ่เป๋นหยัง ต้านมหาเจ้า เจ้า ก็ปลูกก็ไม้ไว้เน่อ แล้วก็อี้ว่า ถ้าบุญแม่มีแล้ว ลูกบ่ได้ใจ๊เงิน ได้ใจ๊นี่ก็เป๋นบาปเป๋นกรรม โอ้ บ่เป๋นหยัง เอาไว้หั้นก่ะ เอาไว้หั้น เขียนหิ้งพระหั้น เขียนเอาไว้หิ้งพระหั้น เออ เอาเขียนแล้วเอาไว้หิ้งพระ นี่อันบริจาคนี่ ร่วมปลูกก็ไม้พระเจ้าห้าพระองค์เน่อ อี้ก่ะ เน่อ เอาไว้ตี้หิ้งพระหั้น แล้วก็จะได้เดี๋ยวอัน เท่านี้ก็ เฮาตึงได้เข้าไปอยู่อี่แม่ วันใดเฮาเข้าไปก็ว่ากั๋น เออ เนาะ เจ้า เออ เจริญปอนเน่อแม่เน่อ เออ แบ่งปัน เจ้า เจ้า มีความสุข ความเจริญแม่เจ้า 35388 เบอร์ใผเอ่ย อี่แม่จื้อหยัง อ๋อ นี่แม่สิ แม่หยังนี่ 5388 นี่ แล้วแม่ แม่แสงทองอะ เจ้า อ๋อ เจ้า อี่แม่สบายดีเนาะ ฟังชัดเจนดีเนาะ จ้า เจ้า ขอบคุณอี่แม่เน่อ เจ้า ขอบคุณอี่แม่เน่อ 0808844173 เน่อ ญาติโยมตังหลาย 0808844173 เจริญปอนแม่ศรีจันทร์ เจ้า อี่แม่ สบายดีเนาะ ชัดเจนดีแล เจ้า ชัดเจนดีก็ม่วนใจ๋ อ๋อ อี่แม่ใค่ได้สักต้นแหละ แม่ศรีจันทร์นี่นะ แม่ใค่ได้สัก อัน แม่ส่งเงินไปตางใดนี่ ส่งกระแสไปตางใดนี่ แม่ เฮามีไลน์กั๋นก็มี แม่เล่นไลน์ได้ก่อ เออ ถ้ามันจะมีก็ ลองเบิ่ง มีไลน์ เอาไลน์ ส่งไลน์คุณแม่ เออ ถ้าแม่มีไลน์เฮาก็ เดี๋ยวเฮาจะส่งอันเลขบัญชีไปตางไลน์เน่อ เออ ไลน์ แม่ แม่ศรีจันทร์น่ะ แม่ศรีจันทร์ มาฟังน่ะ เออ โอเค เดี๋ยวเฮาจะส่งไปหื้ออี่แม่เนาะ สาธุนะแม่เน่อ อนุโมทนาบุญกับแม่ตวย สาธุ สาธุ จ้า เจริญปอน จ้า เจริญปอนแม่คำนวณ เจ้า กราบไหว้สาเจ้า สำบายดีแม่ สำบายดีเจ้า กาดตึ้มเลยกลับไปหากั๋น ลำเดี๋ยวนี้พื้นตี้สีแดงเหียลอลำปาง เจ้า ไปกั๋นเต๊อะเนาะ ถ้าบ้านได้ก็เอาบ้านเนาะ เอา ไก๋ๆ กั๋นเนาะ ไก๋ๆ กั๋นอี่แม่ เออ เจ้า เออ หันกั๋นเต๊อะ ไปเต๊อะมาอยู่แล้วก้า โอ้ ไปอยู่แล้ว ไปอยู่แล้ว แม่คำนวณ ถ้ามาก็มาแวะเต๊อะ เจ้า อี่แม่ เฮาจะแวะหาเน่อ เจ้า ขอบคุณอี่แม่เป๋นก๋ำลังใจ๋หื้อกั๋น มีความสุขความเจริญเน่อแม่เน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ จ้า เจริญปอนแม่สายทอง กราบไหว้สาเจ้าพระมหา จ้า แม่ บอกละปุ้นตัวแดงจ้ะเนาะ เออ นั่นก่ะ อี่แม่ โอ้ ดูแลตั๋วเอง แม่ก็จะฮับนะจ๊ะ ได้สอง สักสองต้น อี่แม่นะ จ้า จ้า สองต้น จ้ะ แม่จะทานแล้วก็แม่ เพราะมันเสียงอย่างรบกวนนะ จ้ะ เสียง เออ เสียงเปิ้นโทรเข้า ได้ยินก่อจ้ะ ได้ยินอยู่อี่แม่ จ้ะ ได้ยินชัดๆ ดีของอี่แม่ แม่ลี่ห้วยชอกเปิ้นก็ฮอมมานึ่งต้นนะจ๊ะ อ๋อ แม่ลี่ 100 บาทนี่ อ๋อ แม่ลี่นะ กึ๊ดเติงหาเปิ้นอยู่ เดี๋ยวโทรหา อยู่บ้านโฮ่งเหมือนกั๋นนะ เออ บ้านโฮ่งเหมือนกั๋น ไปใส่ข้าวเขาเปิ้นก็จะฮอมนะจ๊ะว่า ป้อ จ้ะ นี่ก็บ่เป๋นหยังก้าเจ้า นอนหลับนี่เนาะ เจ้า เจ้า เออ เดี๋ยวเฮาก็ เจ้า จ้า ขอรับไปเนาะเจ้า เจ้า ได้อยู่ อี่แม่ ได้อยู่ จ้า จ้า จ้วยกั๋นไป สาธุ เจ้า สาธุ เจริญปอน อี่แม่ เจ้า 080 จ้า 0808844173 0808844173 เน่อ อ่ะ ศรัทธาญาติโยม เอ้า อี่แม่โทรมาแหมใหม่ สายหลุดไป สายตะกี้หลุดไป อ๋อ คนงามดอยหล่อ คนงามดอยหล่อ แม่อ้วน สาธุเจ้า เสียงใค่หัวนี่มีใผเหมือนกะ เสียงยายอ้วนนี่ ฮะ ฮะ เจ้า เออ แม่สบายดี ฝนตกก่อปุ้น เจ้า บ่มาตกแล้วเจ้า เอา เอ้า ดูแลตั๋วเองดีๆ นะ ห้ามไปแอ่ว ก็จะไปแอ่วเนาะ มันไก๋ ไปได้ไปหลอกคนแท้ นั่นก้า ห้ามแอ่วไก๋เน่อ บ่าเดี่ยวนะ สีแดงหมดเน่อ เออ ดูแลตั๋วเอง แม่ยายอ้วน อ๋อ ขอมีความสุข ได้หันสักอย่างอะเนาะ ตึงได้หันก็เดี๋ยวก็หมดอะ ออกพรรษาแล้วมันก็เหี้ยงละ โควิด โควิดนี่ เนาะ เออ สาธุ สาธุ ออกพรรษาแล้วคือสักอย่างอะแน่ จ้า ขอบคุณแม่ยายอ้วน เจริญปอน แม่ยาย เจ้า ไหว้สาเจ้า ไหว้แล้ว เจริญปอน แม่ไล แม่สบายดีจ้า เจ้าแม่ อันนี้อะไรเนอะ เจ้า โยมแม่สบายดี จะมีตันละ จะมีตันละ โอ้ เจ๊กจะบอกเนี่ยนี่ บ่ตันกั๋นแหละ ตันละเจ้า เออ โอ้ เป๋นก๋ำลังใจ๋นะ มาหานะเจ้า เจ้า ขอบคุณอี่แม่เนาะ ตี้แม่ไลก็อย่าเอาหิ้ง เอายายหิ้งสิจ้าเนอะ เจ้า เอาไว้หั้นก่อน ปะกั๋นไว้ก่อยว่า เดี๋ยวว่างๆ ก็อู้กั๋นเนาะแม่เนาะ ก็ได้กั๋นเนาะ กั๋นเนาะ เจ้า โยมแม่ เออ ขอบคุณโยมแม่เนอะ อายุมั่นขวัญยืน โยมแม่เจริญปอน จ้า อ้าว แม่จัน แม่จันปางิ้ว เจ้า กราบนมัสการเจ้า เอ้ย เจ้า เจ้า ชัดเจนดีเนาะ ฮัลโหล เจ้าแม่ ชัดเจนดี อี่แม่อู้เลย อู้เลย เออ ชัดเจนดีเจ้า วิทยุนะ เจ้า โอ้ ดีละ ดีละ เออ นะกะ วันนี้กะเข้ามาจัดรายก๋านในเวียง เพื่อเอาขึ้นรถมาแหม 4-5 กิโล ออกจากปุ้นมา ตี้หั้น มันบ่ใค่มีคลื่นนะ มันมีคลื่น เดี๋ยวก่ำลังอันจะต่อสัญญาณอยู่ อี่แม่ จะต่ออัน จะต่อเครื่องอยู่ เออ ก่ำลังอันทำเรื่อง 9,000 ป๋าย อี่แม่ 9,700 9,700 จะเอาเครื่องดึงสัญญาณไป เออ ดีละ อี่แม่ มีความสุขความเจริญ ฟังครูบาอาจ๋ารย์เปิ้นไปเนาะ แม่เนาะ ก็ฟังอาจ๋ารย์อยู่ แล้วก็โทรมาตาม โอ้ เจ้า เจ้า มันหนักเนาะ เจ้าแม่ เออ มันหนัก มันหนักอะเจ้า เจ้า เปิ้นโทรกั๋นนะ ยองนี่แม่ฟังเนอะ เจ้า เจ้า เช้า แม่ตื่นเช้าตี 3 แม่ก็เปิด มันมีนะ โอ้ ดี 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 อี่แม่ ดีละ ฟังกั๋นไปเนาะ ครูบาอาจ๋ารย์หลายรูปหลายองค์ หื้อก๋ำลังใจ๋กั๋นไป เจ้าแม่ ดี ดีเนาะ เจ้า ก๋ำลังใจ๋นะครับเนาะ เจ้า โยมแม่ แม่ว่าใด สบายดี เจ้า อู้เลยโยมแม่ อ้าว เจริญปอน ตะกี้สายหลุดไปเน่อแม่เน่อ เจ้า ฮัลโหล จ้า ชัด ได้ยิน เจ้า เจ้า หลวงพ่อเจ้า จะได้ยินดีแม่ ฮัลโหล อู้เลยแม่ โทรจากลำปางเจ้า อ๋อ เมืองพานแหละ ลำปาง อ๋อ ลำปาง อยู่ไหนฮะนี่แม่ ลำปาง อยู่นากวมเหนือเจ้า อ๋อ นากวม ใจ้แม่ชิมกา บ่ใจ้เจ้า แม่เหรียญเจ้า อ๋อ แม่เหรียญ แม่เหรียญ อ๋อ นี่เบอร์ใหม่นี่เนาะ หาตะจุเจ้า อ๋อ แม่เหรียญ อยู่ติดกับวัด อ๋อ อยู่ติดกับวัดแหละ นากวมเหนือแหละ กับวัดนากวมเหนือ เออ นากวมเหนือ ก็ตุ๊ปี้คุยอยู่หั้นกะ ท่านพระครูวรการโกวิท น่ะ เออ พระครูวรการโกวิทเนาะแม่เนาะ ขอบคุณแม่เน้อ แม่อยากได้ต้นไม้ เออ อยากได้พระเจ้าห้าพระองค์แหละ เออ เจ้า อยากได้ไปสักสองต้น เออ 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 สักสองต้นเนาะ ของอี่แม่ 0946 อี่เนาะ 0946 นี่เนาะ เออ เดี๋ยวเฮาจะ เออ เดี๋ยวเฮา แม่จะตังไปศึกษาตี้หลวงพ่อโกวิทได้ก่อเจ้า ได้ ได้ อี่แม่ เดี๋ยวเฮาก็โทรหาแม่เอา เออ โทรฝากตี้ต้านพระครู ถ้าตุ๊ปี้คุยก็ได้ ต้านพระครูนะ เจ้า เจ้า ได้ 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 เออ เออ เจ้า เจ้า สาธุ โยมแม่ สาธุ สาธุ อ้าว 0808844173 เน้อ เจริญปอน เออ ไหว้สาเจ้าต้าน จ้า โยมแม่ เออ จากแจ้งหัวลิ้นเมืองฝางเจ้า โอ้ แจ้งหัวลิ้น ลำปางก็มีแจ้งหัวลิ้น เมืองฝางก็มีแจ้งหัวลิ้น เมืองฝางเนาะ ฝางก็มีเจ้า โอ้ ดี แม่สบายดีเนาะ จัดรายการอยู่ตี้ไหนนะเจ้า วันนี้เขามาจัดในเวียงเพ่ แม่ จัดตี้อันเวียงลำปางเพ่นะ โรงเรียนวิสุทธิวิทยากรเพ่ เพราะว่าตี้อัน เออ แม่ เจ้าแม่ อยู่ในป่ามันมีสัญญาณอยู่แม่เฮย เออ บ่าเดี่ยวนี้อัน อยู่ต๋นเดียวแหมแม่ อยู่ป่าเหี่ยวก็ต๋นเดียว อยู่เพ่ก็อยู่ต๋นเดียวนะ เออ อยู่ในป่าบ่นี่แม่เฮย เขาจะลำบากอยู่แม่ ถ้าทุกอย่างพร้อมก่อน เดี๋ยวก่อย วันหน้าก่อยอันนิมนต์ไปอยู่พ่อง ขอบคุณโยมแม่เน้อ โยมแม่เน้อ สาธุโยมแม่ สาธุ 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 ไหว้สา ตุ๊เอาลักษณ์ ครับผม กราบไหว้สา ท่านอาจารย์มหา อ๋อ ได้ยินเสียงคนรูปหล่อละ ครับ เออ ฟังอยู่เนอะ ฟังอยู่เนอะ โอ้ วันนี้นะ ขอบคุณหลายๆ ขอบคุณหลายๆ ครับ ผมเอาสองต้นนะ ท่านอาจารย์ โอ้ ได้ก่ะครับ ได้ครับ อ๋อ ครับ ฝากเอาละ สองต้น เออ แล้วถ้าอย่างไรผมจะ ถ้าได้ปะท่านอาจารย์มหา ผมก็จะไปถวาย เออ ครับผม ปะกั๋นบ่ได้ ใค่ว่ากั๋น จ๋ำเอาเน่อ ครับ ครับ จ๋ำเอา ถ้าอาจารย์บ่จ๋ำ เฮาจะจ๋ำเอาคนเดียว ครับผม ขอบคุณ ขอบคุณไหว้สาเน่อ เป๋นก๋ำลังใจ๋หื้ออาจารย์เน้นรักเหมือนกั๋น ครับผม ขอบคุณนักๆ ครับ ครับผม ขอบคุณครับ ไหว้สาครับ ครับผม 7085 ใครเอ่ย เอา 7085 เน่อ ฮับแล้วเน่อ ฮัลโหล จ้า พระอาจารย์แหละ จ้า พระมหาสมชาติครับผม เจริญปอน อ๋อ อันนี้แม่โทรจากศรีหมวดเก๊าเน่อ อ๋อ ศรีหมวดเก๊า อ๋อ อี่แม่ แม่ตี้ไปกับป้อเจริญวันนั้นเนาะ ก็อันนี้แม่ก่ำลังโทร อ๋อ ก่ำลังโทร บ่ได้มาหากั๋นกำเตื้อแหละ แม่จื้อหยัง จ้า จดไว้กำ จื้อแม่กองคำ อ๋อ แม่กองคำ อ๋อ อันถ้าบ่มีโควิด จะไปบิณฑบาตศรีหมวดเก๊า ไอ้โควิดกวนเหีย บ่าเดี่ยวนี้ไปไก๋ก็บ่ดีนะแม่ แม่อยากได้ต้นไม้อะ ได้ก่ะ อี่แม่ อี่แม่ เดี๋ยวอันแม่กองคำ เดี๋ยวเฮาก็โทรกลับเอา เดี๋ยวเฮาจะโทรกลับหาอี่แม่เอาเน่อ เจ้า เจ้า เออ ก่อยโทรต๋อนนั้น ว่าจะไปตานเตียนตวยวัน อ๋อ วันตานเตียนวันตี้แม่มา 23 24 23 ก็ได้แม่ มาตานเตียน 23 ก็ได้ ก็ใจ้ หลังเข้าพรรษาก่อน อ๋อ ได้ ได้ หลังเข้าพรรษามาวันใดก็แล้วแต่แม่สะดวกเลย เจ้า ถ้าได้ต้นไม้แม่ก็จะเอาตังค์ไปหื้อตวย ได้ เอา ได้ ได้แม่ เดี๋ยวเฮาจะเขียนจื้อไว้หื้อ เจ้า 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 สาธุเน่อแม่เน่อ เจริญปอนโยมแม่ เอาสักสองต้นเน่อ เจ้า เอาจื้อแม่นะเนาะ เออ เดี๋ยวเฮาจะโทรหาแม่เอา เดี๋ยวจะถามจื้อ จ้ะ เอาจื้อแม่กับจื้อลูก จ้ะ แม่กองคำกับลูกเนาะ แม่กองคำ นันทภู อ๋อ นันทภู จ้ะ จ้ะ โอเค เจ้า จ้า เจริญปอนโยมแม่ เจริญ แล้วก็ พร แหมต้นนั้นหื้อเอาเป๋นของลูก จ้ะ จ้ะ เจ้า เออ เดี๋ยวเฮาเกิดโทร เดี๋ยวเฮาเกิด ไปบอกกั๋นวันตี้แม่จะไปตานเตียนเอาเนาะ เจ้าแม่ เจ้า ได้ ได้เจ้า สาธุ สาธุ จ้า เจ้า เอา เจริญปอน 9200 จากตังใดจ้า เจ้า แอดมา เจ้า โยมแม่ จากไหน รายงานตั๋วจีน จากป้าเรือนกลางนะเจ้า ป้าเรือน ป่าซางเนาะ ป่าซาง ลำพูน ลำพูนเจ้า เอา ขอบคุณมากๆ เน้อ ตังลำพูนฟังกั๋นหลายอยู่ ตังบ้านโฮ่ง ตังป่าซางเนาะแม่เนาะ เจ้า เจ้า ขอบคุณครับ อี่แม่เป๋นก๋ำลังใจ๋หื้อกั๋นเน้อ เจ้า เจ้า ก๋ำลังใจ๋เจ้านะ อายุมั่นขวัญยืนโยมแม่ สาธุ สาธุ อ้าว 0332 ใผเอ่ย เออ ได้ยิน อี่แม่ต้องอันหลีวิทยุเหีย ใครอี่แม่ ได้ยินดีเจ้า อ๋อ บ่ได้ยินทีกะ แม่ได้ยินเสียงเฮากะล่ะ ได้ยินยัง ได้ยินยัง บ่ได้ยินล่ะ อ๋อ บ่ได้ยินว่ะ ได้ยินกะเจ้า เฮาได้ยินอี่แม่ชัดๆ อะ อี่แม่ได้ แต่ไหว้สาเจ้าท่านอาจารย์ จ้า เจริญปอน อี่แม่หยังนี่ เอ้ย แม่สีทอนนะจ๊ะ เออ แม่สีทอนกะ แม่สีทอนชัยปราการกะ เจ้า อ๋อ ได้ยินดีเจ้า เออ ได้ยิน ได้ยินอี่แม่ ได้ยินชัดดีแม่ ได้ยินเสียงอี่แม่ชัดๆ เจ้า โทรติดตั้งสองสามครั้งแล้วมัน อ๋อ อ๋อ หลุด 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 ดีกะ มีความพยายาม อันยังติดๆ เป๋นหยัง เอาได้ เจ้า ติดตามตลอดนะท่านอาจารย์ จ้า ขอบคุณอี่แม่เด้อ วันพูกเจ้าปะกั๋นแหม ได้ยินพ่อง ได้ยินหลายนั่นแหละเนี่ย อะกะ อ๋อ เออ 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 สัญญาณ ขนาดมาอยู่ในเวียง เจ้า สัญญาณยังบ่ค่อยดีอะ เจริญปอน ขอบคุณโยมแม่เด้อ เจ้า สาธุ สาธุ เจ้า เจ้าโยมแม่ ได้ยินทีอะ เออ เจ้าแม่เนาะ เออ โอเค เอา 7831 7831 ใครเอ่ย รายงานตัวหน่อย แม่วันนี้ ศรีคำวังเจ้า โทรเข้ามาหาโลด โทรติดครั้งแรกเจ้า อ๋อ ศรีคำวัง เมืองพานเจ้า อ๋อ เมือง โป่งแดงใหม่ หมู่ 12 เจ้า อ๋อ เมืองพานพะเยาเนาะแม่เนาะ มาเถิง เอ้ย มาเถิงพะเยาแล้วเจ้า เมืองพานโป่งแดงเนี่ยเจ้า อ๋อ เมืองพานโป่งแดง ไปทาง เจ้า ใก้ๆ เทคโนเนี่ย อ๋อ เจ้า เจ้าแม่ เออ เมืองพาน เจ้า ฟังตึงวัน เจ้าโทรประจ๋ำนะ โทรติดเนี่ยเจ้า โอ้ ฟังมาตลอดล่ะ โทร เจ้า ก่ำลังหาโทรติด ดีละ ดีละ ฟังตึงวัน เออ ฟังตึงวันอะเจ้า ฟังแนวนี้อะเจ้า โอ้ ดี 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 โอ้ เปิ้นแม่เลี้ยงใจ๋บุญนี่แม่ ดีแม่ แม่เลี้ยงใจ๋บุญ เจ้า ขอบคุณรักษาแม่ จ้ะ ขอให้ไปพ้นจากโควิดนะเจ้า จ้า เช่นเดียวกั๋น เจ้า จ้า สาธุ สาธุ อายุมั่นขวัญยืนโยมแม่ จ้า อยากโทรติดจังเลยอะ เดี๋ยวติดแล้วดีใจ๋เจ้า สาธุ สาธุ จ้า เจ้า อ้าว 0459 0459 ใผเอ่ย เอ้า 0459 วางไปเหียละ 0618 0681 เจ้า โยมแม่ แม่รัตดา เอามาจุนเจ้า เอา แม่รัตดาจุนเนาะ เอา แม่รัตดาตะกี้ก็โทร แม่รัตดามีสองเบอร์แหละ พะเยาเจ้า จุนพะเยา อ๋อ อ๋อล่ะ เจ้า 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 เออ โทรมาหลังรายก๋านพ่องก็ได้ อี่แม่ เน้อ แม่ให้ก๋ำลังใจ๋นะเจ้า ขอบคุณ อี่แม่ ขอบคุณนักๆ เน้อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ อี่แม่ เจ้า 0808844173 เน้อ แหม 2 นาทีเนาะ 0383 จ้า 0383 ใผเอ่ย รายงานตัว โอ้ บ่อู้สักกำ ติดละ อี่แม่ บ่อู้น่ะ มันจูนกั๋นนะ อี่แม่ อี่แม่ อี่แม่ต้องปิดนั่นก่อน อี่แม่ต้องปิดวิทยุก่อนเจ้า มันจูน มันสูนกั๋นเนี่ยแหละ เอาวางก่อนนะอันเนาะ จ้ะ มันสูนกั๋นนะ เออ เดี๋ยวเฮาวางก่อนเด้อ อันเด้อ วางของอี่แม่กำเด้อ 2160 2160 อ้าว 2160 จากไหนเอ่ย เจริญปอน เจ้า จากไหน รายงานตั๋ว อี่แม่ เจ้า เวียง เสียงขาดๆ หายๆ เนาะแม่เนาะ เสียงขาดก่อ ตังปู๊นแม่ได้ยินก่อ เสียงบ่ค่อยดีแล้วเนาะ เจ้า เออ ขอบคุณเด้อ เป๋นก๋ำลังใจ๋หื้อกั๋นเน้อแม่เน้อ ของแม่น้องเน้อ เจ้า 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 โยมแม่ เฮา สัญญาณของใผบ่ดี เพราะว่าแม่เฮาได้ยินแม่อึกอักอัก สุมาเต๊อะเน้อแม่เน้อ ถ้าแม่ได้ยินชัด สาธุ เอาละ เอา เวลาเหลือน้อย เอา ขอแหมสายก็แล้วกั๋นเน้อ แม่เพ็ญศรี ลังกาพิน โยมแม่ สายสุดท้ายเน้อ แม่เพ็ญศรี ลังกาพิน เจ้า ท่านมหา เจ้า โยมแม่สบายดี สบายดีเจ้า จากปะฮกฟ้านะเจ้า ฮะ โยมแม่เพ็ญศรีอะเจ้า อ๋อ เจ้า เจ้า โยมแม่เพ็ญศรี เจ้า ท่าน ตี้ว่าตี้โยมจะโอนไปตี้หมายเลขบัญชีอะเจ้า เจ้า เจ้า แล้วท่านจะบอกหมายเลขบัญชีอะเจ้า เออ เดี๋ยวอันออกรายการแล้วเฮาโทรบอกแม่เด้อ เจ้า แม่เพ็ญศรีเนาะ เจ้า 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 สาธุโยมแม่ เจ้า เจ้า กราบไหว้สานะเจ้า เจ้า โยมแม่ เจ้า เจ้า โอ้ บุญมานี่แหมสายยุ่นยุ่น 0383 0383 เวลาจะหมดแล้ว อี่แม่ เจ้า มาหา อู้เลยเน้อ เจ้า เสียงคนอื่นมันเข้าจักหน้าแดงอันน่ะ เออ มัน ถ้าอี่แม่เปิดวิทยุไว้ เสียงมันจะเข้าหน่อยแม่ เออ เสียงคนอื่นเข้าอ่ะ โอ้ มันเข้าไปหาแม่ละ เออ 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 สบายดีเนาะแม่เนาะ ฟังท่านอยู่อ่ะ เจ้า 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 โอ้ ดีละ ดีละ ความสุขความเจริญเน้อแม่เน้อ อ้าว อายุ วัณโณ สุขัง พลัง แม่แก้วพญาสม